বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। সানি নিবেদিত, শামসুল হক প্রযোজিত, আজমির রেকর্ডিং সেন্টার, মুক্তিযোদ্ধা সুপার মার্কেট, রিয়াজুদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01819330853। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বেগ্গুনে এক্কানা মহব্বত লই হন, সালাম দঅন্নান সুন্নত দে, জোয়াব দঅন্নান কিন্তু ওয়াজিব। ওয়াজিব তরক অইলে কবিরা গুনাহ। তাই এই পবিত্র রবিউল আউয়াল মাসত আঁরা কবিরা গুনাহ কেন গইজ্জুম? আইস্যে দে সওয়াব কামাইবার লাই, ঠিক না বেঠিক হন? তাই হন, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। মাশাআল্লাহ, জাযাকুমুল্লাহ। আঁই গুনাগার আজিজ, অনরা ইমানি ভাই বন্ধু অক্কলর আহ্বানত সাড়া দিয়ে, অনরার সম্মুখে উপস্থিত অইয়ে, অনরার রুহানি দোয়া লইছি। মূলত তকরির গরার মতন তাকত, ইলম আঁর হাছে নাই। যদি অসীম কুদরতওয়ালা খোদা লা ইলাহা ইল্লাল্লাহ যদি মেহেরবানি হয়, দয়ার ভান্ডার নবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর যদি দয়া হয়, ওলি কেরামর যদি মহব্বতর নজর হয়, বিশেষ গরি সুলতানুল আরেফিন হযরত বায়েজিদ বোস্তামি কাদ্দাসাল্লাহু সিররাহুর যদি রুহানি তাওয়াজ্জু হয়, সুলতানুল আউলিয়া শাহ মোহসেন আউলিয়া রহমতুল্লাহ আলাইহির যদি নিগাহ করম হয়, অনরা মুরব্বি ভাই বন্ধু মৌলা সাতথানার দোয়া যদি গুনাগার শামিল হাল হয়, খুব অতি অল্প সময়র ভিতর দুই হর হতা হই অনরাত্তু বিদায় লইয়ুম। যাক, আল্লাহর লাখ কোটি শুকরিয়া যে আল্লাহ মেহেরবানি গরি কনকনি শীতর ভিতরে আল্লাহর নবীর নুরানি জলসাত আঁরারে আইবার লাই, বইবার লাই, ওয়াজ উনিবার লাই, ওয়াজ উনাইবার লাই, গুনার গাট্টি মাফ গরাইবার লাই, সওয়াবর গাট্টি ডঁর গরিবার লাই, রসুলর মহব্বতর পরিচয় দিবার লাই, কবরে হাশরে নবীর দিদার অইবার লাই, আপন আপন ইমান আমলরে তাজা গরিবার লাই, আল্লাহ রসুলর রেজামন্দি হাসিল গরিবার লাই, পবিত্র রবিউল আউয়াল মাসর ফয়েজ বরকত হাসিল গরিবার লাই আল্লাহ আঁরারে তৌফিক দান গইজ্জে, তা আল্লাহর শুকর হিসাবে বেগ্গুনে একবার হন আলহামদুলিল্লাহ। আরো এক্কানা বড় গরি। মাশাআল্লাহ, অনরা যারা উপস্থিত অইয়্যন, শুকরিয়া আদায় গরি। আল্লাহ অনরার উপস্থিতি কবুল গরক। আমিন। এহনো যারা বাদ দিয়েছন, সুন্দর গরি মাহফিলে থাইবো। তো হইবেন যদি আঁরা বাদ দি থাই ওয়াজ উনি। কিন্তু বাদ দি থাই ওয়াজ উনি, মাহফিলত বই ওয়াজ উনি বেশ কম আছে না? রাস্তাত বইলে রাস্তাত বইলো, ঘরত বইলে ঘরত বইলো, দোয়ানত বইলে দোয়ানত বইলো। আজ আঁর গাউছিয়া কমিটির নওজোয়ান অক্কলে, মুরব্বি অক্কলে, নবীর মাহফিলর লাই এত সুন্দর গরি প্যান্ডেল টাইক্যে দে, এই প্যান্ডেলর তলা আই বইলেই মদিনাওয়ালা নবী। সুবহানাল্লাহ। কারণ ইয়ান মাহফিল মদিনাওয়ালা নবীর মাহফিল, ঠিক না বেঠিক হন? মদিনা আমার জান, মদিনা আমার প্রাণ, মদিনাতে আছেন আমার জানের জান। মদিনা, মদিনা, মদিনাতে আছেন আমার। ন বললে হন, আঁরার লাই কি আমেরিকা বেশি দামি না সোনার মদিনা দামি? আঁরার লাই কি চীন জাপান দামি না সোনার মদিনা দামি? তুই মুখে হ না। মদিনা আমার জান, মদিনা, মদিনাতে আছেন আমার জানের। ওগো মদিনা, আমায় ডেকো না, তোমার দেখার তরে আমার মন হলো হামসান। মদিনা আমার জান, আমার প্রাণ, মদিনাতে। আর কতদিন কাঁদব আমি বাংলাদেশে, সোনার মদিনা মন তো মানে না, বিরহে জ্বালা থেকে করো গো হাসান, মদিনা আমার প্রাণ মদিনাতে। আল্লাহ আঁরারে বারবার সোনার মদিনা জিয়ারত নসিব গরো। আমিন মনে করবে। আমিন মানে হতা কবুল গরো। হার আমিন কুন্দিন কবুল অয় হোয়া ন যায়। এরে যদি আমিন কবুল অইবো দে ওয়ার হরে আল্লাহ দিলে আজিয়া নইলে হালিয়া, এই বছর নইলে অন্য বছর হজ্জে বাইতুল্লাহ নসিব দিবো। সুবহানাল্লাহ। আল্লাহ আঁরারে বারবার হজ্জে বাইতুল্লাহ জিয়ারত মদিনা শরীফ নসিব গরো। আল্লাহ আঁরারে ঘুম চেতনে তোঁয়ার নবীর দিদার নসিব গরো। আল্লাহ আঁরারে কবরে হাশরে তোঁয়ার নবীর শাফাআত নসিব গরো। আল্লাহ আঁরার এই নুরানি জলসারে কবুল গরো। এবার এই দুই হর হতা। প্রথমে আঁই এক্কান অনুরোধ গইজ্জুম, অনরা জানন দে, মসজিদর মধ্যে সামনর হাতারর সওয়াব বেশি না ফিছর হাতারর সওয়াব বেশি? ও, তইলে ইয়ান বুঝিলি, অনরা বুঝতে লাইগ্গন, আঁরা মাহফিলে যত সামনে বইতে গেলে তত দয়া মায়া আল্লাহ বেশি পাইবো। সুবহানাল্লাহ। আবার এই আইয়ুব সাহেব, এই কাতারর মাঝে মাঝে ফাঁক থাইলে কি ঢুকে বুলি হয়? শয়তান। আল্লাহ দিলে আঁরা মিলাদর মধ্যে কেন শয়তান আইবো? ফাঁক নাড়িয়ে আর তারা সামনে আইলে না তো ভালা লাগে। অনরা চেহারা চঅন না, ইয়ান এক্কান বড় ইবাদত। আল্লাহ বেগ্গুনে কবুল গরুক। আমিন। এবার আঁই দেনে ভাই নটা হতা হইবো। আঁরে গাউসিয়া কমিটির ভাই অক্কলে বড় উগ্গা বিষয়বস্তু। সুলতানুল আরেফিন হযরতে বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি। তারাত্তুন মনে অয় দিয়ে আঁই দুই একবার আঁত্তুন হঅন দরকার আছে। সুলতানুল আরেফিন বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি আঁরারে প্র্যাকটিক্যাল দেহাই দিয়ে আল্লাহ দোয়া কেন গরিবো। সুবহানাল্লাহ। কোরআন হাদিসে অর্ডার দিয়ে, নির্দেশ গইজ্জে, তোঁয়ারা মা বাবার খেদমত গরো। বিসমিল্লাহির রহমানির রহিম। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. সুবহানাল্লাহ। আরো বড় গরি। আল্লাহর কোরআন নয় নি, আল্লাহর কোরআনর আয়াত হরফ, উগ্গা হরফ উজু লই উনিলে 25খান সওয়াব। উজু ছাড়া উনিলে তেলাওয়াত গইল্লে কোরআন ধরন ছাড়া, অনর 10খান সওয়াব। উজু লই উনিলে ফইল্লে 25খান সওয়াব। কোরআন শরীফ যদি কোনো সূরার হরফ যদি নামাজত ফইজ্জে দে এক হরফে 100খান সওয়াব। সুবহানাল্লাহ। সওয়াব ইন কি নগদ না বাক্কি? নগদ হন। আল্লাহ হদ্দে, বন্দারে, বেহেশতত যাইবার লাই ইয়ান ফায়সালা অই গিয়ে, কবর হাশরত শান্তি পাইবার লাই ইয়ান ফায়সালা অই গিয়ে। ইয়ান অইয়ে দে, প্রথমে তোঁয়ার খালেক যিবা, মালেক যিবা, তোঁয়ার স্রষ্টা যিবা, তোঁয়ারে ফালইয়ে যিবা, ইবারে এক আল্লাহ মানি, ইবার এবাদত গরা ফরিবো। এবং দয়ার ভান্ডার নবী যিবা, শফিউল মুজনিবিন যিবা, ইবারে নবী হিসাবে মানিয়েরে, জানিয়েরে, নবীর মহব্বত অন্তরত রাহা ফরিবো। ডঁর গরি হন সুবহানাল্লাহ। ইয়ান বেহেশতত যাইবার পূর্ব শর্ত, আল্লাহরে আল্লাহ হিসাবে মানি এবাদত গরা ফরিবো, নবীরে নবী হিসাবে মানি তাজিম গরা ফরিবো। সুবহানাল্লাহ। আল্লাহর এবাদত, নবীর তাজিম। হন আল্লাহর কি? নবীর। ইয়ানর ফর ফর তোঁয়ারাত্তুন তোঁয়ার মেহেরবান মা বাফ, যে মা বড় গর্ভধারণী মা, যিবা তোঁয়াল্লা বেশি হষ্ট গইজ্জে, তোঁয়ারে ফালি তুলি ডঁর গইত্তে যে হষ্ট বর্ণনা শেষ ন অইবো। এবং যে বাফে তোঁয়ারে মাথার ঘাম ফাতালত ফেলাই লালন ফালন গরি বড় গইজ্জে, আঁর আল্লাহ হদ্দে, আঁরে আল্লাহ হিসাবে মানিয়েরে এবাদত গরন ফরে, আঁর নবীরে নবী হিসাবে জানি তাজিম গরন ফরে, আঁই খোদায় নির্দেশ দিলাম, তোঁয়ারার মা বাফর লই সৎ ব্যবহার গরা ফরিবো, মা বাফর খেদমত গরা ফরিবো, মা বাফরে মহব্বত গরা ফরিবো। ডঁর গরি হন সুবহানাল্লাহ। ইয়ান অইলদে আল্লাহর পক্ষত্তুন নির্দেশ। ইয়ানরে অন্যতম আমল গরি দেহাইয়ে সুলতানুল আরেফিন বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ। আল্লাহর কোরআনর আয়াতরে আয়াতর মধ্যে আমল গরি দেহাইয়ে। অরে কোরআনর নির্দেশ দিয়ে ইবা আমল গরি দেহাইয়ে। বউত দেহাইয়ে, এর মধ্যে তাঁই অন্যতম। অনারা শুনন, বোস্তান শহর ইন ইরানত ফইজ্জে, প্রচণ্ড শীত ফরে। মায় শুয়ে, শুইবার সময় হঠাৎ গরি হদ্দে, ফুল্লে, আঁত্তুন আতিক্কা ফানির পিপাসা ন লাইলো? অ ফুত, আঁরে এক গেলাস ফানি হাবো। এন হনর ওয়ারে ওয়ারে ফোয়ায় দুঁর দিয়ে, হাছে ফিছে ফানি ন ফায়, ঘরর মধ্যে ফানি ন ফায়। ইন্দি মায় ফানির অপেক্ষায় থাকতে থাকতে চোখ ঘুমে ধরি গিয়ে গই। এই সময় ফোয়ায় যেড়ে ফায় এত্তুন ফানি লই আস্তে আস্তে মারে ফানি দিবাল্লাই চাদ্দে, মা চোখ ঘুমাই গিয়ে। ঘুম এক্কান বড় এবাদত না, অ বুলি হঅ না? ঘুম ইয়ান এক্কান বড় আল্লাহর রহমত। তাই এহন হুজুরর মা ইয়ান আইছে ছোড, হুজুরে চিন্তা গরেদ্দে, আল্লাহ রে, আঁর মা ঘুম যার, কেঁচা ঘুমত্তুন ডাইলে হষ্ট ফাইবো। তা আঁই ফুতরত্তুন কর্তব্য দে, মা বাফর খেদমত গরন আল্লাহ নির্দেশ দিয়ে দে, রসুলে নির্দেশ দিয়ে দে। তো খেদমত গইত্তে যাই যদি মায় হষ্ট ফায়, তইলে তো ইয়ান ঠিক ন। এই কারণে মার এতদিন গরিয়েরে শীতর মৌসুমর মধ্যে ঠান্ডা ফানির গেলাস ধরি তিয়াই লইয়ে, ডঁর গরি হন সুবহানাল্লাহ। বর্তমান যুগর তো বুদ্ধি অক্কল অইন্য রকম। প্রথমে মা বাবার খেদমত ন গরেদ্দে এইল্লা বউত ফুজ্জি আছে না নাই? আছে, আছে। এরা হইলে তিতি গরেদ্দে, এরা হইলে তিতি হয়, তিতি হইলে এরা হয়, ডেনে হইলে বাইয়ে হয়, মা বাবার মুখে মুখে মাতে, মা বাবার লগ, মা বাবার কোনো খেদমত ন গরে, এইল্লা ফান ফান হতা হই মা বাবার অন্তর ভাঙি দে, এইল্লা বউত আছে না নাই? আছে। ইবা সুন্দর গরি ওই ঠান্ডা ফানির গেলাস তিয়াই লই, মাত্তুন ঘুম ধরি গিয়ে, মা ঘরত ঘরত ঘুম যার, ফোয়ায় তিয়াই লই দে, শীতর মৌসুম তো, ঠান্ডা ফানির গেলাসে চামড়াত লাগি, চামড়া তছনছ অই যার গই, রক্ত বাইর অই যার গই, তও ফোয়া ন লড়ের, হদ্দে ঠিক আছে, শীত লাগক, সহ্য গইজ্জুম, তিয়াই দি হষ্ট লাগের, সহ্য গইজ্জুম, আর ঘুম যাইবাল্লা মনে হর, ন যাইয়ুম, আঁর মার খেদমতল্লা। ডঁর গরি হন সুবহানাল্লাহ। আঁর মা জননীর খেদমত গইজ্জুম। এই খেয়াল গরি, তিয়াই লই, প্রায় ফোঁয়াইত্তে ফোঁয়াইত্তে যেত্তই, মায় তাহাজ্জুদর নামাজ ফরিবাল্লা উডিবাল্লা টান ফাইয়ে। আতিক্কা দেহেদ্দে, ফোয়ার চেহারা সুরত অইন্য রকম অই গিয়ে গই, এবং ওই যে ঠান্ডা ফানির গেলাস লই তিয়াই লইয়ে দে, এর মধ্যে গেলাস ইবা চামড়ার লগে লাগি যাবার অত্তই রক্ত বাইর, ঠান্ডায়। আতিক্কা দেখি, ফুল্লে, তুঁই এতন কিল্লা তিয়াই লইয়ো দে? অ মা, আঁই এনে তিয়াই লই দে নয়, মার ঘুম হঁত্তে ভাঙিবো, আঁরে ফানি আঁত্তু হঁত্তে চাইবো, মার খেদমতল্লাই তিয়াই লই দে। সুবহানাল্লাহ। অ, তইলে ঠান্ডা ফানি তিয়াই লই দে। গেলাস অইয়েরে, আম্মা, হন সময় অনে ঘুমত্তুন উঢন, হন সময় অনে আঁত্তু ফানি তালাব গরন, সময় ইবা 1 সেকেন্ডও দেরি ন গরিবল্লাই, আতর মধ্যে আঁই লাই গিরি। অবতি আতো তোঁয়ার শরীর খারাপ অই গিরি, ঠান্ডায় তো তোঁয়ার আতর তালুত ছিড়ি গিরি। মারে, চামড়া ছিড়ি যক, রক্ত বাইর অক, তবু আমার মার খেদমত ন ছাইজ্জুম, ডঁর গরি হন। এহন মা তো মানে আতিক্কা অন্তর জ্বলি উইট্টে। আল্লাহ, অনে দেরি ন গরে, ওয়ারে ওয়ারে সইদাত ফইজ্জে। সইদাত ফরি হয়, আল্লাহ রে, যে ফুয়ায় আঁল্লাই আজি এত হষ্ট গইল্লো, আরামর ঘুমরে হারাম গইল্লো, তিয়ার মধ্যে তিয়া লইলো, ঠান্ডা ফানির গেলাস লই তিয়া লইলো, এতিন হষ্ট গইজ্জে আল্লাহ রে, আঁর হইজ্জা খুশি অই গিয়ে, আঁর অন্তর খুশি অই গিয়ে। আল্লাহ, তুই হইয়স দে, মা বাফর দোয়া ফেরত ন যায়। সুবহানাল্লাহ। আঁর নবী হদ্দে, قال النبي صلى عليه وسلم ثلاث دعوات مستجابات لا شك فيهن، دعوة المظلوم ودعوة الوالدين لولدهما ودعوة المسافر، أو كما قال النبي صلى الله عليه وسلم. আঁর নবী বয়ান দেদ্দে, তিনগান দোয়া ফেরত যাইতো সন্দেহ ছাড়া কবুল। সুবহানাল্লাহ। এর মধ্যে উগ্গা গরিব মাইনষরে ধনী মাইনষে জুলুম গইজ্জে, অত্যাচার গইজ্জে, তার জাগা জমিন হারি লইয়ে, এইল্লা আঁরার দেশে চলে না ন চলে? গরিবর মধ্যে জুলুম চলে না ন চলে? জাগা জমিন হারি লইয়ে, হক জমিন চাইলে, হক টিঁয়া চাইলে আরো মাইজ্জে, জুলুম গইজ্জে, অত্যাচার গইজ্জে। এই গরিবর ফক্কে হনিক্কা ন থিয়াই, জালেমর ফক্কে বেগ্গুন আছে। তই এই গরিব মজলুম অত্যাচারিত ব্যক্তি ফোন গরি নিয়ে সারা হদ্দে, আল্লাহ রে, এই আসমানর নিচে জমিনর বুকুত আল্লাহ, তুই বাদে আল্লাহ হনিক্কা নাই। আঁই গরিবরে সাহায্য গরিয়া হনিক্কা নাই। আল্লাহ, আঁই গরিবল্লাই ন্যায় বিচার গরিয়া হনিক্কা নাই। আল্লাহ, আঁই বড় মজলুম অইলাম। আল্লাহ, তোর হাঁছে আরজি দির। আঁর নবীয়ে হদ্দে, এই মজলুমে ফোন গরি নিয়ে ফেলাই জালেমর বিরুদ্ধে দোয়া গরিবো দে, ওয়ারে ওয়ারে কবুল অইবো, ডঁর গরি সুবহানাল্লাহ। এই মজলুমর দোয়া করতে কি লিখে? অন্তর ভাঙিয়ে দোয়া করে। আল্লাহর কাছে চোখর পানি ফেলাইয়ে, নিরুপায় দোয়া করে। ফেরত যাইতো না। ودعوة المسافر, আমাদের দেশে তো মেহমান আইস্যে, মুসাফির আইস্যে। আল্লাহওয়ালা, রসুলওয়ালা, মুনাফিক ন, প্রতারক ন, আল্লাহ রসুলওয়ালা মুসাফির, এক অন্য দেশত্তুন আমাদের দেশে আইস্যে। হানা পিনা কষ্ট পার, থাইবার জাগা নাই, হাইবাল্লা হানা পিনার ব্যবস্থা নাই, চা পানি হাইবাল্লা পকেটত টিয়া নাই, বেচারা দুঃখ তুলি। এই সময় যদি ওই আল্লাহওয়ালা মানুষ ইবারে, নবীওয়ালা মানুষ ইবারে, অনে যদি আন্তরিকতা লই, ইবারে যদি সাহায্য সহযোগিতা গইজ্জে দে হয়, হানা পিনার ব্যবস্থা গরিয়ে দে হয়, অথবা শান্তি থাকার ব্যবস্থা গরিয়ে দে হয়, ইবা ফোন গরি নিয়ে ফেলা দোয়া গরিলে, আল্লাহ, আঁই বড় মুসিবতত আছিলাম, এ তোর বন্দা আঁরে বেশি আদর দেহাইয়ে, আল্লাহ আঁরে বেশি সাহায্য গইজ্জে, আর নইলে আল্লাহ আঁই বেশি কষ্ট পাইতাম, আল্লাহ ইবারে তুই সাহায্য গর, ইবা আঁরে মহব্বত গইজ্জে, তুই মহব্বত গর। এইল্লা অন্তরত্তুন যেত্তে মন নরম গরি দোয়া গরিবো। আঁর নবী হদ্দে, এই মুসাফিরর দোয়া কবুল অইবো দে সন্দেহ নাই, ডঁর গরি হন। সুবহানাল্লাহ। তাই ওই সুলতানুল আরেফিন বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি আল্লাহর কাছে সইদাত ফইজ্জে, সইদাত ফরি হয়, আল্লাহ, তোর কাছে আরজি দিদ্দি, তোর নবী হইয়ে মা বাবার দোয়া ফেরত ন যায় বুলি। আল্লাহ, আঁর ফুয়ারে তোত্তুন কবুল গরা ফরিবো। আল্লাহ, আঁর ফুয়ারে তোত্তুন গছিল অওয়া ফরিবো। আল্লাহ, আঁর ফুয়ারে আঁই তোরে গছাই দির। আল্লাহ, তোরত্তুন গোছি লওয়া ফরিবো। আল্লাহ, আঁর ফোয়ারে তোর বন্ধু বানা ফরিবো। আল্লাহ, আঁর ফোয়ারে আঁর নবীর হইজ্জার টুরা বানা ফরিবো। সুবহানাল্লাহ। সইদাত ফরি আল্লাহর হাছে আরজি দি, ফোয়ার বড় দোয়া কবুল অই গিয়ে। সুবহানাল্লাহ। ইবা সুলতানুল আরেফিন। সুলতানুল আরেফিন মানি অবাদি যেন তেন হতা। অলি আল্লাহর মধ্যে বউত সিরিয়াল আছে। আঁরার দেশর মধ্যে অনরার গুচ্ছ গ্রামর সর্দার উগ্গা আছে না নাই? আছে, অনেক নেতা। ওয়ার্ডর মেম্বার উগ্গা আছে না নাই? ইবাও নেতা। আবার ইউনিয়নর চেয়ারম্যান আছে না নাই? ইবাও নেতা। উপজেলার চেয়ারম্যান আছে না নাই? আছে। সংসদীয় এলাকার এমপি আছে না নাই? আছে। কিন্তু নেতার মধ্যে বেশ কম আছে না নাই? বড় গরি হন, আছে না? সুলতানুল আরেফিন মানি ইবা তুইয়ে মুইয়ে স্বাভাবিক অলি নয়, সর্দারর মতো সর্দার নয়, মেম্বারর মতো সর্দার নয়, চেয়ারম্যানর মতো সর্দার নয়, উপজেলার চেয়ারম্যানর মতো সর্দার নয়। ইবা এমন হাস্তি আল্লাহ কবুল গইজ্জে দে, আল্লাহ চিনি অক্কলর বাদশা বানাই দিয়ে। সুবহানাল্লাহ। সুলতান মানি বাদশা, আরেফিন মানি খোদা চিনি অক্কল। আল্লাহর অলি আল্লাহর বাদশা বানাই দিয়ে বুলি হঅ দে, সুবহানাল্লাহ। ছোড অলি না বড় অলি? বড় গরি হঅ না। হদ্দুর বড় অলি, আল্লাহ তানে এমন ক্ষমতা দিয়ে দে, তাঁই গায়েবি হতা হইতো, গায়েবি জিনিস দেইখতো। সুবহানাল্লাহ। এক সময় সুলতানুল আরেফিন হযরত বায়েজিদ বোস্তামি রাদিয়াল্লাহু তাআলা আনহু, এতাই মুরিদান অক্কল লই সফর আরম্ভ গইজ্জে। এলে আঁরার পীর মুর্শিদ অক্কল আল্লাহর পক্ষত্তুন ইশারা ফাই, রসুলর ইশারা ফাইয়েরে এক জাগাত্তুন এক জাগাত সফর গরে না ন গরে? আঁর খাজা সাহেব হুজুর সফর গরিয়েরে আজমির শরীফ আইস্যে না ন আইস্যে? হঅ না। বউত পশ্চিমা আউলিয়া, শাহ মুহসিন আউলিয়া রহমতুল্লাহ সহ অন্য রাষ্ট্রত্তুন, পশ্চিমত্তুন আঁরারে হেদায়েত গরিবার আইস্যে না ন আইস্যে? তা সুলতানুল আরেফিন। তোরে গোছাই দি, আল্লাহ, তোরত্তুন গোছি লওয়া ফরিবো। আল্লাহ, আঁর ফোয়ারে তোর বন্ধু বানা ফরিবো। আল্লাহ, আঁর ফোয়ারে আঁর নবীর হইজ্জার টুরা বানা ফরিবো। সুবহানাল্লাহ। সইদাত ফরি আল্লাহর হাছে আরজি দি, ফোয়ার বড় দোয়া কবুল অই গিয়ে। সুবহানাল্লাহ। ইবা সুলতানুল আরেফিন। সুলতানুল আরেফিন মানি অবাদি যেন তেন হতা। অলি আল্লাহর মধ্যে বউত সিরিয়াল আছে। আঁরার দেশর মধ্যে অনরার গুচ্ছ গ্রামর সর্দার উগ্গা আছে না নাই? আছে, অনেক নেতা। ওয়ার্ডর মেম্বার উগ্গা আছে না নাই? ইবাও নেতা। আবার ইউনিয়নর চেয়ারম্যান আছে না নাই? ইবাও নেতা। উপজেলার চেয়ারম্যান আছে না নাই? আছে। সংসদীয় এলাকার এমপি আছে না নাই? আছে। কিন্তু নেতার মধ্যে বেশ কম আছে না নাই? বড় গরি হন, আছে না? সুলতানুল আরেফিন মানি ইবা তুইয়ে মুইয়ে স্বাভাবিক অলি নয়, সর্দারর মতো সর্দার নয়, মেম্বারর মতো সর্দার নয়, চেয়ারম্যানর মতো সর্দার নয়, উপজেলার চেয়ারম্যানর মতো সর্দার নয়। ইবা এমন হাস্তি আল্লাহ কবুল গইজ্জে দে, আল্লাহ চিনি অক্কলর বাদশা বানাই দিয়ে। সুবহানাল্লাহ। সুলতান মানি বাদশা, আরেফিন মানি খোদা চিনি অক্কল। আল্লাহর অলি আল্লাহর বাদশা বানাই দিয়ে বুলি হঅ দে, সুবহানাল্লাহ। ছোড অলি না বড় অলি? বড় গরি হঅ না। হদ্দুর বড় অলি, আল্লাহ তানে এমন ক্ষমতা দিয়ে দে, তাঁই গায়েবি হতা হইতো, গায়েবি জিনিস দেইখতো। সুবহানাল্লাহ। এক সময় সুলতানুল আরেফিন হযরত বায়েজিদ বোস্তামি রাদিয়াল্লাহু তাআলা আনহু, এতাই মুরিদান অক্কল লই সফর আরম্ভ গইজ্জে। এলে আঁরার পীর মুর্শিদ অক্কল আল্লাহর পক্ষত্তুন ইশারা ফাই, রসুলর ইশারা ফাইয়েরে এক জাগাত্তুন এক জাগাত সফর গরে না ন গরে? আঁর খাজা সাহেব হুজুর সফর গরিয়েরে আজমির শরীফ আইস্যে না ন আইস্যে? হঅ না। বউত পশ্চিম আউলিয়া শাহ মনসুর আলী রহমতুল্লাহ সহ অন্য রাষ্ট্রত্তুন, পশ্চিমত্তুন আঁরারে হেদায়েত গরিবাল্লাই আইস্যে না নয়? তা সুলতানুল আরেফিন, জাগা কি হরাব আছে না বা? জাগার মানুষ হরাব থাকে। এইল্লা আছে না হন? ইয়া একটু গম অইয়ে দে, আঁরার মসজিদ এগুর মধ্যে এক্কান সমস্যা আছে না ন আছে? এরা মানুষ রাতে ইন্দে আঁটতে ডরাইতো না ন ডরাইতো? কি ডাকাইতে ধরিব, এই সেই সন্ত্রাসী। ইয়া এক্কান আবাদ অইয়ে দে, ভালা অইয়ে দে। তো মসজিদটা কি হরাব জাগা বললাম দে, জাগা হরাব অইয়ে দে না জাগার মানুষ হরাব অইয়ে দে? এই যুগত হারকান নামক জাগা ইয়ান, এই যুগত প্রসিদ্ধ হরাবত, মদ হইয়ে যুন আছে বেগ্গুন এডে, জুয়া খেলা হাইয়া এডে, সুদ হইয়া এডে, ঘুষ হইয়া এডে, সন্ত্রাসী গরিয়া এডে, জালেম অক্কলর আড্ডা। এই সমত বড় হতা আছিল দে ইয়ান বেশি হরাব জাগা। আর সুলতানুল আরেফিন হযরত বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি হুজুর তশরিফ লই যার গই। ইন্দে এই জাগাত যেত্তে ফঁইচ্চে, সাদে এই জাগার মেডি হতিন লই উঁর। সুবহানাল্লাহ। তই এই জাগাত যাইয়েরে মেডি হতিন উঁর। আঁরার আতর এক্কান আতত লাগাই দিলে উঁই যায় নে, যায় হয়। গোলাপ ফুল তো ফাইলে উঁই নে, তখন বললাম উঁই। সাইদে হুজুরে, এডে মেডি হতিন উঁর। মুরিদান, হাস ভক্ত, হাদেম। হুজুর, অনত্তুন আতরর অভাব অইয়ে দে না? অনত্তুন কি গোলাপ ফুলর অভাব অইয়ে দে না? এইল্লা ফুসা জাগার মেডি কেনে উঁইতে লাইগ্গো, অন্য জাগা ন দেবো না? হুজুর, এডে কি অইয়ে দে? আর সুলতানুল আরেফিন বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি বয়ান দের দে, এ মুরিদান, আল্লায় আঁরে যে চোখ দান গইজ্জে, নবীর উসিলায় তোঁয়ারা বেগ্গুনর চোগুত্তু ন দেহে ডর। সুবহানাল্লাহ। আঁর নবী রুহানি শক্তি পেয়ে দে। কারণ আঁর নবী কি হইয়্যন? قال النبي صلى الله عليه وسلم। বলে যে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই, আঁরার দেশত ইয়া বউত বেয়াদব মৌলভী বাইর অইয়ে না নয়? হতা কেন বুইজ্জো? হয়তো বা তোঁয়ারা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছে। ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, সাল্লাল্লাহু হরা আছে। তা হইতে মুহাদ্দিস সাহেব, তুমি মুহাদ্দিস না হতা যায়। আমি তো হাদিস পড়ো তো। তো শুরু করি, قال النبي صلى الله عليه وسلم। এই হাদিস সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হরা। যে হনো হাদিসর মধ্যে قال النبي صلى الله عليه وسلم আছে দে, এই তুমি দিয়ে আর সাল্লাল্লাহু। সুবহানাল্লাহ। আর তুই সাল্লাল্লাহু ন বললে তো হাদিস তো ন। তুই বেকুব না, যিবা সবসময় বড় দিকে তুই টান না। আবার হতা আবার বেয়াদবি করে যে তোঁয়ারা ইয়া নবী সালাম আলাইকা হঅ, ইয়া রাসূল সালাম আলাইকা হঅ, হতি দইল্লা, হতা দইল্লা না। আঁত্তু তোঁয়ার সালাম, আবত্তা তোঁয়ার সালাম, এইল্লা বেয়াদবি করে দিলে মৌলভী আছে না হঅ। হ্যাঁ, বলতে হাদিস তো। হয়তো قال النبي صلى الله عليه وسلم। এই, এরে قال النبي আগে, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পরে। ঠিক না বেঠিক হঅ না? তুই, তুমি তো এই ইয়া নবী আগে, সালাম আলাইকা পরে। ইয়া রাসূল আগে, সালাম আলাইকা পরে। তুই সবসময় বড় দিন কিন্তু তুই করি না পারো। তো না মাথা লই, দাঁড়িয়ে হলো, সুবহানাল্লাহ। তাই সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যা কইতাম চাইলাম দিন। আঁর প্রিয় নবী মুহাম্মদ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ফরমাদ্দে, إني أرى ما لا ترون وإني أسمع ما لا تسمعون، أو كما قال النبي، বড় করে হন, সাল্লাল্লাহু। মাশাআল্লাহ। আর বিশিষ্ট সংগঠক, বিশিষ্ট সমাজসেবক, বিশিষ্ট শিক্ষা অনুরাগী, আমার রাজপথের অন্যতম সঙ্গী জনাব আলহাজ সাহেব, মাশাআল্লাহ, মাস্টার আবুল হোসেন সাহেব, আর আঁর শাহজাদা, আঁর আবু তালেব ফকির সাহেব, আচ্ছা, আঁরা বেগ্গুনর বাফি মিয়া শাহজাদা, এগুলো তো সুবহানাল্লাহ। অনরা খুশি নে বেজার? খুশি। ফোয়াইন মানে বাবাই জানে। সুবহানাল্লাহ। আল্লাহ কবুল করুক, আমিন। আমিন। যাক, ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, আঁর নবী হদ্দে, আল্লাহ আঁরে ক্ষমতা দিয়ে দে, إني أرى, আঁই দেহি, যিন জিবরাইল আলাইহিস সালামে ন দেহে, মিকাইল আলাইহিস সালামে ন দেহে, ইসরাফিল আলাইহিস সালামে ন দেহে, আজরাইল আলাইহিস সালামে ন দেহে, দুনিয়ার হনো মানুষ ন দেহে, দুনিয়ার হনো সৃষ্টি ন দেহে, দুনিয়ার হনো সৃষ্টি ন দেহে, এই বেগ্গিন আঁই নবী দেহি, ডঁর গরি হঅ না সুবহানাল্লাহ। দুনিয়ার হনিক্কা ন দেহে, ইন আঁই দেহি। তো আঁর নবীর এই রহমতর তাওয়াজ্জু অলি কেরাম। ডঁর গরি হঅ না সুবহানাল্লাহ। খেয়াল করছেন তো? সুলতানুল আরেফিন বায়েজিদ বোস্তামি। আল্লাহর মেহেরবানি, হুজুরে হদ্দে, আঁই এডে হেরকান নামক জাগাত, এরিয়ার মধ্যে কিল্লা উইল, তোঁয়ারা তো ন জানো। আঁর মাওলা রুম রহমতুল্লাহ আলাইহি মসনবী শরীফত ঘটনা সুন্দর গরি বয়ান দিয়ে। شنیدیم داستان بایزید، کو ز حال بوالحسن پیش چه دید۔ সুবহানাল্লাহ। ঘটনা ইয়ান বয়ান গইত্তে আঁর সুলতানুল আরেফিন হদ্দে, এই আমার মুরিদ, এই জাগা ইয়ানত আইস্যে, আঁই এই জাগার মধ্যে আঁই উগ্গুয়া আঁর বন্ধুর খুশবু ফাইর। সুবহানাল্লাহ। আঁর তরিকতর উগ্গুয়া পীর সাবর, আঁর তরিকতর উগ্গুয়া শেখর, আঁর রসুলর উগ্গুয়া আশেকর, আল্লাহর উগ্গুয়া খাঁটি বন্দার এই জাগাত আঁই খুশবু ফাইর। সুবহানাল্লাহ। এন হনর ওয়ারে ওয়ারে, হুজুর, আঁরা জানি দে ইয়ান জাগা হর, এর চোর ডাকাইত দুনিয়ার ফাফি অক্কলর আড্ডা, আবার অনে হইতে লাইগ্গন নি, আঁই অনে দেহি, কি হতা? گفت بوی خز یاری می‌رسد، کاندر این شهر یاری می‌رسد۔ সুবহানাল্লাহ। گفت بوی خز یاری می‌رسد، کاندر این شهر یاری می‌رسد۔ সুবহানাল্লাহ। বয়ান ফরমাদ্দে, আঁর সুলতানুল আরেফিন বায়েজিদ বোস্তামি রহমতুল্লাহ বয়ান দেদ্দে, এই দুনিয়ার মানুষ, এই হরকান নামক শহরর মধ্যে আঁই উগ্গুয়া আমার বন্ধুর খুশবু ফাইর, ডঁর গরি হন সুবহানাল্লাহ। হযরত তলিবার নাম হতো? گفت نام چیست؟ نامش بوالحسن۔ ও আল্লাহর ওলিরে আল্লাহ এত কেনে কেরামত দে, ডঁর গরি হন সুবহানাল্লাহ। হয় হুজুর, তইলে আঁরা যাইতাম চাইছি, অনে হারকান নামক এলাকাত আইয়েরে, অনে উগ্গুয়া বড় তরিকতর পীর সাবর খুশবু ফাইতা লাইগ্গো, অনর বন্ধুর খুশবু ফাইতা লাইগ্গো, অনর তরিকতর শেখর খুশবু ফাইতা লাইগ্গো বুলি হর, ইবার নাম কি অইবো দে? ইবার নাম আবুল হাসান হারকানি। সুবহানাল্লাহ। حلیه‌اش از ابرو تا ذقن۔ হদ্দে ইবার চেহারা, হদ্দে ইবার হোয়াল মোবারক এইল্লা অইবো, ইবার নাক মোবারক এইল্লা অইবো, ইবার চোখ মোবারক এইল্লা অইবো, ইবার জেং মোবারক এইল্লা অইবো। আগা গোড়া নুরানি চেহারা বর্ণনা দিবি। সুবহানাল্লাহ। দেখুন, সুলতানুল আরেফিন বায়েজিদ বোস্তামির বেলায়েতি ক্ষমতা। ভাই অক্কল, বন্ধু অক্কল, হুজুর দুনিয়াত্তুন এন্তেকাল অনর 39 বছর পরে আবুল হাসান হারকানি হারকানর মধ্যে তশরিফ আইন্নে, জন্মগ্রহণ গইজ্জে। সুবহানাল্লাহ। এত আগে আঁর সুলতানুল আরেফিনে হবর দেদ্দে, এর মধ্যে আবুল হাসান হারকানি আইবো দে ইয়ানর, এহন ইবারে দেইক্কি, হন ডইল্লা অইবো দে ইন বেগ্গিন জাইন্নি, হই দিয়ে দে, আঁর ডইল্লা বেডায় বয়ান দিদ্দে নঅ, মাওলা রুম রহমতুল্লাহ আলাইহি মসনবী শরীফ বয়ান দিয়ে। সুবহানাল্লাহ। ভাই অক্কল, বন্ধু অক্কল, ইত্তুন এক্কান হতা খেয়াল রাইকবেন, সুলতানুল আরেফিন সাহাবা না, নঅ বুলি হন। ইবা সাহাবা না, ইবা নবীর গোলাম এরি, নবীর গোলামে যদি আল্লাহর রহমতে এইভাবে দেহে, এইভাবে জানে, এইভাবে অনর বয়ান দিত ফারে, আল্লাহ জানে সুলতানুল আরেফিন, অনর মুনিবর মুনিব, মুনিবর মুনিব, কুল কায়নাতর মুনিব আর নুরুন নবী, ইবা হদ্দুর জানে, ডঁর হঅ না সুবহানাল্লাহ। আজকে এন্ডইল্লা নুরুন নবীর শানত বেয়াদবি চলে না ন চলে? সাইড্ডা বলার বাদ দিয়ে বলে, কি অরে ন দেহে তো নবী ডঁর, নাউজুবিল্লাহ। আর সুলতানুল আরেফিন তান এন্তেকালর 39 বছর পরে হারকান নামক জাগা আবুল হাসান হারকানি দুনিয়াত তশরিফ আনিবো দে, ইয়ানরে আগাম বয়ান দে, এবং আগাম বয়ান দিয়ে দে, শুধু আগাম বয়ান দিয়ে দে নয়, তার নামও হই দিয়ে, চেহারা হন্ডিল্লা বইল্লা হই দিয়ে। তইলে আল্লাহ জানে, গোলামর যদি হালত অয়, মুনিবর হালত অয়, সুবহানাল্লাহ। اس در کے گدا بھر دیتے ہیں شان جہاں کی جھولی کو، محتاجوں کا جب یہ عالم ہے، مختاروں کا عالم کیا ہوگا؟ سبحان اللہ۔ গোলামর যদি এই অবস্থা অয়, মুনিবর হন অবস্থা অইবো, ডঁর হঅ না সুবহানাল্লাহ। আজিয়া এতল্লা নবীর শানত বেয়াদবি গরের দে, সাইড্ডা বলার বাদ দি ন দেহে বুলি হঅর দে, অথচ সুলতানুল আরেফিন এন্তেকালর 39 বছর পর আইবো দে, নাম কেরামত বেগ্গিন হই দিয়ে, আইবো দে হই দিয়ে, ইন্দি নবীর লই টানাটানি গরের দে। এতল্লাই দুনিয়ার বন্দা অক্কলর আকিদা শুদ্ধ গরিবার লাই, নবীর প্রতি বেগ্গুনরে টানি আনিবার লাই, অনর নবীর আশেক গরিবার লাই, বাংলার জমিনর মধ্যে সুন্নি জামাত, আহলে সুন্নাত ওয়াল জামাত, ঠিক না বেঠিক হঅ না? এই সংগঠন। ভাই অক্কল, বন্ধু অক্কল, সুলতানুল আরেফিন যেইল্লা হইয়্যি, আবুল হাসান হারকানি এইভাবে দুনিয়াত আইস্যে না? আইস্যে হঅ না, আইস্যে না? আইয়েরে কেন গরে? তাঁই সুলতানুল আরেফিনর মাজারত যাইতো। সুলতানুল আরেফিনর মাজার এডে আঁরার চট্টগ্রাম নাসিরাবান্ধা। ইয়ান আসাম শরীফ। এডে আইয়েরে হুজুরে এবাদত গইজ্জে দে। আসল মাজার অইয়্যে দে বোস্তান শহর, ইরান। অনেক দূরে, তাঁই যাইতো জিয়ারত গইত্তো। আঁরা শাহ মহসিন আউলিয়া রহমতুল্লাহ আলাইহির মাজার জিয়ারত গরিবল্লা যাই নে? যাই হঅ না। আঁরা শাহ আমানত রহমতুল্লাহ আলাইহির মাজার যাই নে? গাউসুল আজম মাইজভান্ডারীর দরবার যাই নে? আঁই আল্লাহর রহমতে গত হালিয়া মাহফিলত আছিলাম, জিয়ারত গরিবার সুযোগ অইয়্যে। তার মানে মহব্বত গরি দাওয়াত দিয়ে, এডে আঁর ভাই আবু সুলতান সাব তারা দোয়া গরো, তোঁয়ারা দোয়া গরন তো, একটা বুড়ি মরক সারা ভারত, 27শে রবিউল আউয়াল মাহফিল মৌলভী আবু সুলতান কাদিত্তু না। সুবহানাল্লাহ। আল্লাহর রহমতে গেই, তাই আঁরা তো বেশি বুঝে, এক কামত দিয়ে আম হবতে মুসালাম করি। তার মানে দাওয়াত দেবার সময় জিয়ারত গরিবে নাকি? সুবহানাল্লাহ। তাই আঁরা আল্লাহর ওলির দরবার যাই না? এই আল্লাহর ওলির দরবার যন, ইয়ান বেদাত নয়, শিরিক নয়। কোরআন হাদিস তো আছে, তো আছে। আমার ওলি কেরাম সুন্নত। বলো, সুবহানাল্লাহ। আম্বিয়ার সুন্নত, নবীর সুন্নত, এইল্লা হইতে চাইলে আঁরা আবার কি হইতে চাই নয়। কোরআন হাদিসের মধ্যে এর যথেষ্ট বয়ান আছে। ভাই অক্কল, বন্ধু অক্কল, এমনকি আঁর নবীরে মেরাজ শরীফ গরাইবার সময় ডাইরেক্ট মক্কা শরীফত্তুন উদ্দিকে ন তুলে বাইতুল মুকাদ্দাস কিল্লাই লই গিয়ে? ইয়ানর উত্তর দিতে দেওয়া হবে। অনরা জানন, আঁর মদিনাওয়ালা নবীরে আল্লাহত্তুন যেত্তে দুলা বানাই চাইবার লাই খেয়াল অইয়্যে, আল্লাহ ডাক মাইজ্জে, হে জিব্রাইল আলাইহিস সালাম, তুঁই হাদেমর মতো উকিল অই যও, বোরাকরে প্রাইভেট কার বানো, 70,000 ফেরেশতারে বরযাত্রী বানো, আসমানরে সাজাই ফেলো, জমিনরে সাজাই ফেলো, বেহেশতর রিদওয়ান আলাইহিস সালামরে হই দঅ গই, আজকে বেহেস্ত সাজাইবার লাই বেহেস্তর মালিক আইবো বুলি হই দেওয়া গই, দোজখর ফেরেশতা মালিক আলাইহিস সালামরে হই দেওয়া গই, দোজখর অইন নিবাইবার লাই, হ্যাঁ, বন্ধু চাইতে চাইলে আবার স্টার্ট দি দেখাইবার লাই এই জিবরাইল আলাইহিস সালাম কবর আজাবর ফেরেশতা অকলরে হই দেওয়া গই, আজকে কবর আজাব বন্ধ লাইবার লাই এই জিবরাইল, তোঁয়াত্তুন অন্য ডিউটি নাই, নবীর উয়ারে উয়ারে থাইবা দে। এই মিকাইল আলাইহিস সালাম, আজকে তোঁয়াত্তুন নিয়ামত বন্টন গরা অইতো নয়, তোঁয়ারও ছুটি, তুঁই উদা মেরাজর রাতিয়া নবীরে মারহাবা হইবা। এই আজরাইল আলাইহিস সালাম, আঁর নবী যখন মেরাজ গরিবো, হনিক্কা জান লই টানাটানি গরা অইতো নয়, তুঁইও যাইয়েরে নবীরে ওয়েলকাম জানাও গই। এই ইসরাফিল আলাইহিস সালাম, আজিয়া কিয়ামত গইত্তাম নয়, তোঁয়াত্তুন সিঙ্গা মুকুল লই থিয়া থাআ ন ফরিবো। তুঁইও যাইয়েরে নবীরে খুশামদি ধন্যবাদ জানাও গই। এই ফেরেশতা অকল, তোঁয়ারা হাতাত ধরি বেগ্গুন থিয়া যাও গই। আজিয়া আঁর নবী দুলারে সফর গরাইয়ুম, মেরাজ গরাইয়ুম। আর আঁর মহান আরশ মদিনাওয়ালা নবীর লাই স্টেজ বানাই রাখি দিল। সুবহানাল্লাহ। তাই আঁর হতা ইয়ান আঁর ভাইয়ে কেনে হই দে কিনি ইশারা গরা ফরেদ্দে। তো আঁর নবী মেরাজ শরীফ গরিবার সময় মক্কা শরীফত্তুন ডাইরেক্ট উট উডি না বাইতুল মুকাদ্দাস গিয়ে? বাইতুল মুকাদ্দাস। কিয়া? এরে নবী অকলর জিয়ারত গরিবার লাই, নবী অকলর দেহা গরিবার লাই। অনর আঁরার আগে, এহন হম থাইলো, আগে হনো বিয়ার দুলই ট্রানজামত উডিবার আগে, প্রাইভেট কারত উডিবার আগে, দাদা দাদি নানা নানি থাইলে, মা বাবা এন্তেকাল থাইলে, জিয়ারত গইত্তো না ন গইত্তো? জিয়ারত গরি তো উইট্টো। তুই ও আঁর নবী এদ্দুর সফর গরি জিয়ারত গরিবার লাই, বাইতুল মুকাদ্দাস নবী অকলর দেহা গরিবার লাই, আঁর গরিবে নওয়াজে হাজা অনর আজমির শরীফত আইবার সময় মধ্যে দাতা গঞ্জ বখশ লাহোরী রহমতুল্লাহ আলাইহির দরবারত 41 দিন জিয়ারত গরাইয়ে, সুবহানাল্লাহ। আরে ইমাম শাফি রহমতুল্লাহ আলাইহি হনো মসলা বাজি দিলে ফিলিস্তিনত্তুন ইরাকর মধ্যে আঁর ইমাম আবু হানিফার মাজারত যাইয়েরে জিয়ারত গরি হুজুরর উসিলায় দোয়া গইত্তো, তো মসলা বুঝি দিত। তাই সফর জিয়ারত ইন কোরআন সুন্নায় ভরপুর। তাই আঁর আবুল হাসান হাক্কানি রহমতুল্লাহ আলাইহি মাজার জিয়ারত যাইতো। যাইয়েরে হার? সুলতানুল আরফিন বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি। আবার ইয়া আঁরাত্তুন আল্লাহ দিলে, আঁর শাহ আমানতর মাজারত যাইয়েরে, বা আঁর শাহ মুহসিনুল্লাহর মাজারত যাইয়ে, কিছু ভাই জিয়ারত গরি কে ফিছে উত্তর আনে না, নলে ইবা খাকারি হল আরবি, ফিছে আনে। সুলতানুল আরফিন বায়েজিদ বোস্তামি জিয়ারত গইত্তো যাইতো দে, আবুল হাসান হাক্কানি রহমতুল্লাহ আলাইহি জিয়ারত গইত্তো, মুরাকাবা গইত্তো, মুশাহাদা গইত্তো, হুজুরর মাজারর মধ্যে। ও বাবা, আঁরা নাই তো ন জানি দি, আল্লাহর এন ওলি আছে দে, মাজার মানি জিয়ারতর স্থান। তো জিয়ারত মানি সাক্ষাৎ। তা আঁরা মাজার অইয়ে দে, আঁরা জিয়ারত অইয়ে দে, দোয়া দরুদ ফরি হুজুর উসিলা লইয়েরে মুনাজাত গরি আই যাই। কিন্তু ওলি আল্লাহর জিয়ারত অইয়ে দে, যিবার মাজারত যাইবো ইবার লয় হতা হইবো। যেন আঁর গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি, ইয়াসিন ওলি আল্লাহ, ফটিয়ার ইয়াসিন ওলি আল্লাহ হতা হই না ন হয়? ওয়াইল্লা মেঘ বন্ধ লাইলে তো তুলি দেওয়া ফরিবো। বন্ধ গরি দঙ্গা বাঁধা ফরিবো। আঁরার ইন্দি চন্দনা ছড়াইয়েরে মৌলুদ্দিন ওই রসুলাবাদ, আর সৈয়দ মক্কি রহমতুল্লাহ আলাইহি, ইবারেও মেঘর রোজানির মতন মেঘর বাস হইয়ে দিবি। আর শেরে বাংলা সাব যাইয়েরে কত ডাঙর এজাজত লইয়ে, তোরা মেঘ লইয়া, সুবহানাল্লাহ। যাইয়েরে, ইবাত্তুন এজাজত লই ইবার লয় হতা হই। তো শেরে বাংলা রহমতুল্লাহ আলাইহি জিয়ারত অইয়ে দে, যিবার মাজারত যাইবো ইবার লয় হতা হইবো। আঁরা জিয়ারত অইয়ে দে দোয়া দরুদ ফরি, ইবার উসিলায় দোয়া গরি, ঠিক না বেঠিক? যা হোক, আর সুলতানুল আরেফিন বায়েজিদ বোস্তামির দরবারত যাইয়েরে আবুল হাসান হাক্কানি রহমতুল্লাহ আলাইহি জিয়ারত গইত্তো, জিয়ারত গরিয়েরে আবার ফিছে বউত দূর আইস্তো, এইল্লা ইজ্জত সম্মান গরিয়েরে যাইতো, প্রায় সময় যাইতো, প্রায় সময় আসতো, আর রওয়ায়েতে ফত্যিদিন যাইতো। এইভাবে জিয়ারত গইত্তে গইত্তে, গইত্তে গইত্তে যেত্তে কলবর পর্দা সাফ অই গিয়ে, তরিকতর মধ্যে বউত দূর পৌঁছি গিয়ে গই। আরেকদিন বা হুজুরর মাজার শরীফ জিয়ারত গরিয়েরে মোরাকাবা, মুশাহেদা, ধ্যানত হুজুর ইক্কা খেয়াল গরি বইছে দে। এই সময় হঠাৎ গরি ঠাস গরিয়েরে মাজার দফা গরিয়েরে সুলতানুল আরেফিন অইয়েরে আবুল হাসান হাক্কানি রহমতুল্লাহ আজাবেরে ধরি। সুবহানাল্লাহ। আজাবেরে ধরি সিনা বসিনা ফয়েজ দিয়েরে হদে, এই আবুল হাসান হাক্কানি, আঁই তোঁয়ারে আঁর নকশবন্দিয়া মুজাদ্দিদি তরিকার খেলাফত দান গইল্লাম। এত্তর অলি সুলতানুল আরেফিন হযরত বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি, যিবা এইল্লা আগাম হবর হইত ফারে, হন জমিনত হন বুজুর্গ আইবো ইন জানে, যিবা রওজাত্তুন উডি নিজর আপন মুরিদরে খেলাফত দিত ফারে, সুবহানাল্লাহ। এতল্লাই ইবা এনে অলি নয়, সুলতানুল আরেফিন। খোদা চিনি অক্কলর সর্দার বুলি হদে, বাদশা বুলি হদে, সুবহানাল্লাহ। আল্লাহু আকবার। তাই এই সুলতানুল আরেফিন যদি এত ক্ষমতা হয়, ইবার মনিবর মনিব মদিনাওয়ালা নবীর ক্ষমতা হয়, সুবহানাল্লাহ। ইয়ান বুঝা গেলে আহলে সুন্নাত ওয়াল জামাত, সুবহানাল্লাহ। সালাতুন ইয়া আলাইকুম সালাতুন ইয়া সালাতুন ইয়া যা হোক, এবেলায়ও এডে আঁরা নাসিরাবাদ কি? ইয়ান মাজার ন, ইয়ান আস্তানা। ডঁর গরি হন সুবহানাল্লাহ। ইয়ান এক্কান ঘটনা হুনো। আঁর গাজী শেরে বাংলা রহমতুল্লাহ আলাইহির এক্কান আদত শরীফ আছিল দে। দাওয়াতত যাইবার সময়, যে হনো দরকার যাইবার সময়, যে অলির সামনে দি যা, অলি ইবার মাজার জিয়ারত গইত্তো। সুবহানাল্লাহ। ইয়া আঁরাত্তুন বেশি আছে, আঁরাত্তুন বেশি আছে। আঁরার এক্কান কি আছে, ইন্দি হাটহাজারী দাওয়াতত যাই, অথবা রাউজান দাওয়াতত যাই, অথবা ফটিকছড়ি দাওয়াতত যাই। তাহলে গাজী শেরে বাংলার ইয়ান এক্কান লাইম্মু, যাইবার সময় সময় ন ফাইলে আইবার সময় লাইম্মু। ফটিকছড়ি গিয়ি, হাছাবিজি গিয়ি, গাউস ভান্ডারীর দরবার এক্কান জিয়ারত গইজ্জুম। ইন্দি অনরার শাহ মহসিনের আশেপাশে আইস্যি, ইন্দি এক্কান লামি জিয়ারত গইজ্জুম, ইয়ান আঁরার আদত, যেহেতু আঁরার মুরব্বি অক্কলে ইয়ান গরি আঁরারে দেহাইয়ে। সুবহানাল্লাহ। তা আঁর হতা আছিল নি, আঁর গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি, হুজুর দাওয়াতত যার, তানজিমে লেখে রে। হুজুর দাওয়াতত যার, এতে স্বাভাবিক ট্যাক্সি দিন আছিল, এলে সিএনজি মিএনজি এতে, কার টার, মাইক্রো, হায়েস, নোভা, ইন আছিল। হুজুর দাওয়াতত যার, তো হুজুরর আদত হিসাবে নাসিরাবাদত ট্যাক্সি লই আইয়ের দে, বউত দূর থাকতে মনে মনে এক্কান কল্পনা জল্পনা শুরু অইয়ে। হদে ইবা, এডে নাসিরাবাদ আছে না? ইবা মাজার অইয়ে দে, এহন মধ্যে বোস্তাম শহর। ইবা এডে আছে না? এনে আস্তানা দে ঠিক নেই। এন হনর ওয়ারে ওয়ারে তানত্তুন কল্পনা জল্পনা আরম্ভ অইয়ে। কল্পনা জল্পনা আরম্ভ অনর ফরে তাঁই হদে ফত্তিবার দিল্লে কেন জিয়ারত গরি দে, যাই না। এন হইয়েরে থাকবার আইলো দুই। তাঁই নিজে বয়ান দিয়ন দে তানজিমিত আছে। আবার দেওয়ান আদত শরীফত ইয়ান বয়ান গইজ্জে। সুবহানাল্লাহ। যাতে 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 হদ্দুর গিয়ে, দেখদে এক নুরানি চেহারাওয়ালা, অনর তাঁই কি চাই লই, সুবহানাল্লাহ। তাঁই দের সালাম দিয়ে, সালাম দিয়ে মুসাফা গরি, মোনাফা গরি, আজাজি গরি। তে হদ্দে, এ আজিজুল হক শেরে বাংলা, আঁর হনিক্কা সন্দেহ গইল্লো, তুঁই তো সন্দেহ গরি ন ফারো। সুলতানুল আরেফিন বায়েজিদ বোস্তামি চট্টগ্রামর নাসিরাবাদত আছে কি না? ইবা মাজারত থাকে না এডে আইয়ে? এইল্লা সন্দেহ আঁর হনিক্কা গইল্লো, তুঁই গরি ন ফারো। এ গাজী শেরে বাংলা, জানি রাখো, আঁর যদিও মাজার বোস্তাম শহরত, আঁই কিন্তু প্রায় সময় থাই দে চট্টগ্রাম নাসিরাবাদর ফাআরত। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। শ্রীকোট। জিন্দাবাদ। আশিকে রাসূল শেরে বাংলা। জিন্দাবাদ। আঁই আর সব সময়, প্রায় সময় তাই কিয়া? যেহেতু চট্টগ্রাম মাইনষে আঁরে বেশি মহব্বত গরে, চট্টগ্রামর মাইনষে আঁরে বেশি আদর গরে। যে মাইনষে, যে এলাকার মাইনষে তাজিম গরিদ্দারে আদর গরে, এর মইধ্যে আল্লাহর ওলি অক্কল খুশি থাকে। আঁত্তুন এতল্লা এরে ভালা লাগে। আঁই প্রায় সমত এরে থাই, ডঁর হন সুবহান। এরে হুজুরর ফৌরির মইধ্যে দদালি মাদালি আছে না? আর গাজী সাহেব মাওলানা দেওয়ান আজম সাহেব লেহেত্তে দদালি উন জিন, মাদালি উন জিন, দদালি মাদালি। তবে উন জিন সারিত হুজুরর আছে। হুজুরর জিন সারিত উন হুজুরর আছে। উনে হুজুররে ফেলাই হন মিক্কা ন যায়। হুজুররে ফেলাই হন মিক্কা যেতে ন যায়। ওটা আঁই তো দুনিয়াত্তুন বেসাল গইজ্জুম, আঁই যাইয়ুম গই। তো তোরা যাতে ইয়ান ফেলাই ন যর, তো তোরার বয়স তো বেশি। এতল্লা আঁই তোরারে গদালি মদালি বানাই দিলাম। এরে তোরারে আল্লাহর বন্দা অক্কলে, তোরা যে হিসাবে, এই হিসাবে হাই ফরাই ন ফারিবি, ডঁর হন সুবহানাল্লাহ। হুজুর দেওয়ান সাহেব লিখে দে, এই গদালি মাদালি উন বলে হুজুর জিন সারিত আছে। উনরে, উনে এই দুয়ার ফেলাই ন যাতে, উনরে এই অবস্থাত আঁর সুলতানুল আরেফিন গরি দিয়ে, ডঁর হন সুবহানাল্লাহ। আর বছর, আর উনর লই বেয়াদবি গরি, এর মানে আর তারা আছে? না, আমার তো করি, ও যেহেতু এটা আল্লাহর ওলির নজর আছে। এই সময় তথ্য, শেরে বাংলা সাহেব ছাড়া এখন দিব। وصف کیوں کر ہو تمہارا شیرِ بنگلہ مرحبا۔ ہو نا؟ وصف کیوں کر ہو تمہارا شیرِ بنگلہ مرحبا۔ ہے زباں قاصر ہمارا شیرِ، ہے زباں قاصر ہمارا شیرِ، حاجیِ حرمین ہو اور غازیِ بنگال ہو، چاٹوگرامیوں کے پیارے شیرِ بنگلہ مرحبا۔ وصف کیوں کر ہو تمہارا، ہے زباں قاصر ہمارا شیر۔ মহব্বত গরি শেরে বাংলা মারহাবা হঅ না। ইবা আঁরাল্লাই বড় নিয়ামত, ঠিক না বেঠিক হঅ না? আচ্ছা, সৈয়দ আহমদ সিরিকোটি রহমতুল্লাহ আলাইহি, জামিয়া আহমদিয়ার মাদ্রাসা, ইন বেগ্গিনর মূল গোড়াদি ইবার অবদান। সুবহানাল্লাহ। হুজুরে রেঙ্গুনত্তুন সৈয়দ আহমদ সিরিকোটি রহমতুল্লাহ আলাইহিরে দঅত দি আনাইয়ে দে, হদ্দে বাংলাদেশত তোঁয়ার দরকার আছে, তুঁই অনর এই মুরিদানও গরিবা, এবং তুঁই সুন্নিয়তর খেদমত গরিবা, জামিয়ার মতো এক্কান মাদ্রাসা বানাইবা, আঁই অনর ফিছে ফিছে আছি। ডঁর গরি সুবহানাল্লাহ। হতায় আঁরাত্তুন ইবারে ইয়াদ গরন দরকার আছে না নাই? وصف کیوں کر ہو تمہارا شیرِ بنگلہ، ہے زباں قاصر ہمارا شیرِ بنگلہ۔ ইবা আঁরাল্লাই বড় নিয়ামত, হুজুর তাওয়াজ্জু আল্লাহ আঁরারে দান গরুক। صدق میں ہوں ابو بکر اور عدل میں ہم چو عمر، مثلِ عثماں ہو حیا را شیرِ بنگلہ۔ وصف کیوں کر ہو تمہارا، مثلِ حیدر ہوں بہادر دشمنِ اسلام پر، تم پہ ہے سب کے سہارا شیرِ بنگلہ۔ وصف کیوں کر ہو تمہارا، ہے زباں قاصر ہمارا شیرِ۔ তাই আঁর সুলতানুল আরেফিন বায়েজিদ বোস্তামি আঁরাল্লাই বড় নিয়ামত উজমা। সুবহানাল্লাহ। জাহাঙ্গীর ভাই, এই শেরে বাংলা হুজুরর নামে মাদ্রাসা দিয়ে দে, ইয়ানরে মহব্বত গরিবা, সাহায্য সহযোগিতা গরিবা। কিয়া? এরে জাহাঙ্গীর ভাইয়রে গরিবা দে নয়, নবীর ঘরল্লা গরিবা দে। তো নবীর ঘরল্লা গরিবা দে, ইয়ানর মধ্যে শেরে বাংলা রাখিবা। কিয়া? হয়তো আঁর নাম যেতে দিয়ে, আঁত্তুন ইয়ান আনি দে, উনরে সাহায্য গরিবো না? ধরবো না, সুবহানাল্লাহ। বহুত সময় নামর উসিলায়ও বড় নিয়ামত পাই, ধরবো না, সুবহানাল্লাহ। যাক, ভাই অক্কল, বন্ধু অকল, মুরব্বি অকলরে, তইলে হইলাম দে, আঁর সুলতানুল আরেফিন কিভাবে বেলায়েত ফাইলো মার দোয়া লইয়েরে, আবার আঁর সুলতানুল আরেফিন, অনরে আল্লায় কি ক্ষমতা দিয়ে, তাঁই কিভাবে গায়েবি হতা জানে, সুলতানুল আরেফিন আল্লাহর কেন দয়া মায়াওয়ালা, ইবা বড় নিয়ামত উজমা, চট্টগ্রামর মাইনষরে বেশি মহব্বত গরে, হন সুবহানাল্লাহ। আল্লাহর ওলি আল্লাহ অকল আইস্যে দে কিল্লাই? বন্দারে হেদায়েত গরিবার লাই, ঠিক না বেঠিক হন? সুন্নি জামাতর প্রচার প্রসার গরিবার লাই। এই হনো বাতেল ফেরকাত হনো বুজুর্গ আছে না? বড় গরি হন, বুজুর্গ আছে, হনো বুজুর্গ আছে না? সুন্নি জামাতর বুজুর্গ বেগ্গুন, ঠিক না বেঠিক হন? তইলে এই সুন্নি জামাতর বুজুর্গ কে? বুজুর্গ অকল আইস্যে দে সুন্নি জামাত প্রচার গরিবার লাই, ঠিক না বেঠিক হন? হায়, আঁরাত্তুন সুন্নি জামাত কিভাবে প্রতিষ্ঠিত অয়, ইয়ানর প্রচেষ্টা চালাই যন দরকার আছে না নাই? তো যাইলে কি অইবো? উদা সওয়াব ফাইবা দে নয়, উদা আল্লায় মহব্বত গরিবো দে নয়। আঁর নবীর আলিদে দয়ার নজর ফাইবা, ওলি কেরামর মায়ার নজর ফাইবা। নবীর দয়ার নজর ফাইবা কিয়া? যিনি সুন্নি জামাত মানে নবীর বেগ্গুন আশেক। সুবহানাল্লাহ। অনরে হন দে প্রিয় আশেকানে মুস্তাফা, ঠিক না বেঠিক হন? অইন্য হনো ফেরকায় মাহফিল প্রচার গরিবার সময়, পাবলিসিটি গরিবার সময় আশেকানে মুস্তাফা হয় না? হইবে কেনে? ইতারা বদনাম, ঠিক না বেঠিক হন? আর ওলি কেরামে আলিদে তাওয়াজ্জু গরিবো কিল্লাই? আল্লাহর ওলি আল্লাহ বলে, আঁরা যিয়ানর লাই বাংলাদেশত গেইলাম, আঁই শাহ হোসেন ওলি আল্লাহ, ওলি যিয়ানর লাই আইস্যিলাম, শাহ হাসান ওলি যিয়ানর লাই আইস্যিলাম, আঁরা 12 ওলি যিয়ানর লাই আইস্যিলাম, এই জাগার মানুষ অকলে নবীর সুন্নত কায়েম গইত্তো চার, তা ঠিক আছে, তোরা অগ্রসর অ, তোরা ফিছে আঁরা আছি। বলেন সুবহানাল্লাহ। কিভাবে হেদায়েত গরিবো অনরা শুনুন। এক সময় বোস্তাম শহরে এক বেহাইয়া মাইয়াফোয়া, বড় ফাফি মাইয়াফোয়া, খুব সুন্দরী মাইয়াফোয়া, বোস্তাম শহরর নওজোয়ান বেগ্গুনরে হরাফ গরি ফেলার, চরিত্র হরাফ গরি ফেলার। এহন আঁরার দেশর মইধ্যে এন্ডিল্লা বিভিন্ন প্রচেষ্টা চলে না ন চলে? এই আঁরাত্তুন বর্তমানে ডিজিটাল লাইন ঘরে ঘরে ঢুকাইয়ে দে। এই ডিজিটাল লাইনর দ্বারায় আঁরার মাইয়া, আঁরার ছেলে মেয়ে, আঁরার মা বোন চরিত্র হরাফ অইতে আছে না হন? ইয়ান ন, নমাজ তো ছাড়ি দে। যে স্টার জলসা, ইন্ডিয়া চ্যানেল, জি বাংলা, হ্যাঁ, ইন্ডিয়া চ্যানেল। আঁরা হদ্দুর বরবাদ অইয়ি হইতারো নি, অলি আল্লাহ অক্কল আইস্যে দে আঁরার দরবারে নবীর নাম লইবার লাই, ঠিক না বেঠিক হঅ? ইয়া ঘরে ঘরে উলু চলে না ন চলে? ঘরে ঘরে কিন্তু উলু চলে। হায় হায়, কি কৌশল গরিয়েরে হিন্দুয়ানি ধর্ম আঁরার মুসলমানর ঘরত ঢুকাই দেয়। আর পশ্চিমা উলঙ্গপনা ছবি দেয়, মানুষরে মদিনামুখী ন গরি, অলিমুখী ন গরি, শয়তানমুখী গরি ফেলার, ঠিক না বেঠিক? তাই আঁরা তো সতর্ক থাকা। আর সুলতানুল আরেফিন বায়েজিদ বোস্তামি রাদিয়াল্লাহু তাআলা আনহু খবর আইল, হুজুর, বোস্তাম শহরর মধ্যে উগ্গা জেনাখুর মাইয়াফুয়া, বেহাইয়া মাইয়াফুয়া, ইবা আলিদা ভাড়া ঘর লইয়েরে, এই ইবা 200 টিঁয়া গরি ফি লইয়েরে, এই দেশর যুবক বেগ্গুন নষ্ট গরি ফেলার। হুজুর, অনে থাহা অবস্থাত যদি এইল্লা যদি যুবক অক্কল নষ্ট অই যায়, হুজুর, ইয়ান মানার না। হুজুর হয় দে, ইয়া, এডে ইবারে এডে যাইতে টিঁয়া হত্তা লাগে? হয় দে হুজুর, বর্তমানে 200 টিঁয়া। ও বাবা, আঁত্তু একটা টিঁয়া নেই। তোরা অনেকে আমি টিঁয়া দিতে পারিবি নি? ইতারা আশ্চর্য অই গিয়ে, কিল্লাই কিন্তু হঅর না, আল্লাহর ওলি না জানে, তারা জানে না। হয় দে হুজুর, আঁরা ব্যবস্থা গরি দিই। হুজুর যাইয়েরে মাইয়াফুয়া ইবার গেইটর মধ্যে আজিয়া মসজিদত যাইয়েরে থিয়াইয়ে। এহন শয়তান অক্কল, খবিস অক্কল দুঁরি দুঁরি আইয়ে, হুজুর দেইক্যে মতো আবার ফিছে দুঁরি দিয়ে। যেত্তর জাল অইবো, আল্লাহর ওলি দেইলে ডরায় না ন ডরায়? ভয় গরে। হেক গই, হুজুর এনে হইয়েরে, আর হঠাৎ ওরা হঠাৎ অবস্থা, ওরা হুজুর এনে দিয়ে দিয়ে। আর হুজুর বউতলা মুসল্লা আছে। সুবহানাল্লাহ, সুবহানাল্লাহ। মাইয়াফুয়া ইবা হয় দে, কি ব্যাপার? আজিয়া এত ফরিস্থিতি দেখা, হনিক্কা লড়াচড়া কেন দি। নিজে গিয়ে ন দেখছি। চাইর সাদে উগ্গা আল্লাহওয়ালা, মুসল্লা উগ্গা মতলবদি থিয়াই রইয়ে, হদ্দে, হুজুর, এডে অনে কিল্লাই আইস্যন দে, এডে অনর হনো হাজ নাই তো। হদ্দে, অমা, বইল্লা হতা হদ্দে কি, অমা, গিয়া, এডে তোঁয়ারে এডে আসতে কেন গরা ফরে দে? দূর বাবা, এডে ফইর ধরে, আমার 200 টিঁয়া লাগে। হদ্দে, আঁই 200 টিঁয়া দিয়ুম, কিন্তু আঁই যেন যেন হই এন গরা ফরিবো। হদ্দে, অবশ্যই, তোঁয়ার টিঁয়া বাড়ি যেন হই। এন বলে হুজুর ঢুইক্কে। ঢুকি হদ্দে, ও মা, ফইল্লে এক্কেরে গোসল গরি লও। সুবহানাল্লাহ। সুবহানাল্লাহ। এইল্লা গান তো আমরা ফইল্লে গোসল গইত্তে হয়, গোসল গইত্তে। গরি হদ্দে, এবার এক্কান ফরিষ্কার সাদা হতাইল এক্কান ফিন। হদ্দে, ইয়া কি কাণ্ড, ফিন্দি, কারণ ওয়াদা গইজ্জে, যেন হই। তারপর মতলবত্তুন জায়নামাজ বিছাই, হদ্দে বলে, আরে বয়, বইস্যে। বই ডাক মারের। هر چه کارم آخر کردم است، از زن سوی نماز آوردم اشک۔ সুবহানাল্লাহ। پچ وضوی قلبها قلبی ترا، قلبها قلبی طفیل مصطفی۔ সুবহানাল্লাহ। ডাক মারের, ও আল্লাহ, আঁর ডিউটি আঁই ফালন গইল্লাম। هر چه کارم آخرش کردم است۔ আঁর হাম যিয়ান আঁই গইল্লাম, از زن سوی نماز آوردم اشک۔ আল্লাহরে উগ্গা জেনা হন মাইয়াফোয়ারে আঁই মুসল্লার মধ্যে বোয়াই দি, ইয়ান আঁর দায়িত্ব আঁই ফালন গইজ্জি। پچ وضوی قلبها قلبی ترا، قلبها قلبی طفیل مصطفی۔ আল্লাহ, আঁর ডিউটি ফাক সাফ গরি মুসল্লা ফইজ্জন্ত বোয়াই দঅন। কোটি কইরাই মদিনাওয়ালা নবীর উসিলা লই ইবার কলব দুনিয়া ফরিবর্তন গরি দঅন, ডঁর গরি হন। আল্লাহ, মদিনাওয়ালা নবীর উসিলায় ইবার ফরিবর্তন গরি দিবো। এন হতে ন হতে, মাইয়াফোয়া আতিক্কে হুজুরর তাসির ফয়দা গির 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 হাঁফাত ধইজ্জে। হাঁফতে হাঁফতে সইদাত ফরি হাঁদাত ধইজ্জে। হদ্দে, মাইয়াফোয়া, তুই আঁর আতত তওবা গর। আল্লাহ, ইবা ন বুঝি জীবনত বউত গুনাহ গইজ্জে। আল্লাহ, ইন বেগ্গিন মাফ গরি দে। এই মুহূর্তত্তুন বায়েজিদর উসিলায় ইবারে নেককার মাইয়াফোয়া হিসাবে কবুল গর। সুবহানাল্লাহ। সুবহানাল্লাহ। আঁর হুজুরে এক নজরে মাইয়াফোয়া ইবারে বড় আবেদা, সালেহা, নেককার বানাই দিয়ে দে, ইবার গুনাহ কি জিনিস আর চোগে ন দেহে, ডঁর গরি সুবহানাল্লাহ। আর যুব সমাজ দুনো বাঁচি গিয়ে। ঠিক না বেঠিক হন? তইলে আল্লাহ অক্কল আইস্যে দে, আঁরারে গুনাত্তুন বাঁচাইবার লাই, নবীর শানত বেয়াদবি গরত্তুন বাঁচাইবার লাই, অলির শানত বেয়াদবি গরত্তুন বাঁচাইবার লাই, আঁরারে আল্লাহ পর্যন্ত গছাই দিবার লাই, ঠিক না বেঠিক হন? তাই বর্তমান আখেরি জমানাত বিভিন্ন রকমর ফিতনা ফসাদ চলের না? চলের, হঅ না? আল্লাহ দিলে অনরা মিলাদুন্নবী গইত্তে লাইগ্গন দে, মিলাদুন্নবীর তাবাররুকর ব্যবস্থা আছে না? আছে হন ইনশাআল্লাহ? আছে। আঁরার হেফাজতে ইসলামর আমির সাবে, অনরা মোবাইলে মোবাইলে আছে, ফেসবুকত আছে। এতে বয়ান গরেদ্দে মিলাদুন্নবীর গোস্ত হঅন মানে ফেহানা হঅন, ফেহানা হঅন। নাউজুবিল্লাহ। তো ইন তো হই আফসোস গইল্লে অইতো নয়, উনে এইসব কথা পরিত্যাগ কেন গরে? সুন্নি জামাত কিভাবে বিজয় হয়, তারা যাতে গাল খুলে কথা হই ন ফারে, এই প্রচেষ্টার দরকার আছে না নাই? অথচ আঁই আল্লাহর রহমতে আমার দলের কারণ মাদ্রাসা দরকার রাজধানী বড় মাদ্রাসা দল মেহর, এর মধ্যে আঁই বয়ানের মধ্যে কথা এখানে আনি। আঁই প্রথমে দেখতাম চাই মহতরম সাবত্তুন, ইবা ফেহানার লয় তুলনা কিল্লাই গইল্লো। কারণ আল্লাহর কোরআনে হয়, বিসমিল্লাহির রহমানির রহিম। ولا تأكلوا مما لم يذكر اسم الله عليه। সুবহানাল্লাহ। আল্লাহর কোরআনে হদ্দে, তোঁয়ারা হালালি গরু, ছঅল, মোষ, ভেড়া, দুম্বা জবে গরিবার সময় বিসমিল্লাহ আল্লাহু আকবার গরি গরিবা। ধরো সুবহানাল্লাহ। বিসমিল্লাহ আল্লাহ, আঁর আব্দুল নূর, আহমদ নূর সাহেব আগে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আল্লামা আহমদ নূর সাহেব কিবলা। যাতে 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 হদ্দুর গিয়ে, দেখে এক নুরানি চেহারাওয়ালা, অলত্তান কেউ চাই লই, সুবহানাল্লাহ। তাই দের সালাম দিয়ে, সালাম দিয়ে মুসাফা গরি, মোয়ানাকা গইজ্জে, আজাজি গইজ্জে। তে হদ্দে, এ আজিজুল হক শেরে বাংলা, আঁরে হনিক্কা ছন্দ গইল্লো, তুঁই তো ছন্দ গরি ন ফারো। সুলতানুল আরেফিন বায়েজিদ বোস্তামি চট্টগ্রামর নাসিরাবাদত আছে কি না? ইবা মাজারত থাকে না এডে আইয়ে? এইল্লা ছন্দ আঁরে হনিক্কা গইল্লো, তুঁই গরি ন ফারো। এ কাজী শেরে বাংলা, জানি রাখো, আঁর যদিও মাজার বোস্তান শহরত, আঁই কিন্তু প্রায় সময় থাকি চট্টগ্রাম নাসিরাবাদর ফারত। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। শাহেনশাহ শ্রীকোট। জিন্দাবাদ। আশেকে রাসূল শেরে বাংলা। জিন্দাবাদ। আঁই সব সময়, প্রায় সময় থাকি কিয়া, যেহেতু চট্টগ্রামর মাইনষে আঁরে বেশি মহব্বত গরে, চট্টগ্রামর মাইনষে আঁরে বেশি আদর গরে, যে মাইনষে, যে এলাকার মাইনষে তাজিম গরি তারে আদর গরে, এর মধ্যে আল্লাহর ওলি অকল খুশি থাকে। আঁত্তুন এতল্লা এডে ভালা লাগে, আঁই প্রায় সময় এডে থাকি। সুবহানাল্লাহ। এডে হুজুরর ফৌরির মধ্যে দদালি মাদালি আছে না? আছে। আর গাজী শেরে বাংলা দেওয়ানে আজম শরীফে লেখেদ্দে, দদালি উন বলে জিন, মাদালি উন জিন, দদালি মাদালি। তবে উন জিন শারিত হুজুরর আছে। হুজুরর জিন শারিত উন হুজুরর আছে। উনে হুজুররে ফেলাই হনমিক্কা ন যায়। হুজুররে ফেলাই হনমিক্কা যেতে ন যায়। হদ্দে আঁই তো দুনিয়াত্তুন বেসাল গইজ্জুম, আঁই যাইয়ুম গই। তো তোরা যাতে ইয়ান ফেলাই ন যর, তো তোরার বয়স তো বেশি। এতল্লা আঁই তোরারে গদালি মদালি বানাই দিলাম। এরে তোরারে আল্লাহর বন্দা অকলে, তোরা যে হিসাবে, এই হিসাবে হাই ফরাই ন ফারিবি। সুবহানাল্লাহ। হুজুর দেওয়ানে আজম শরীফে লিখে দে, এই গদালি মাদালি উন বলে হুজুরর জিন শারিত আছে। উনরে, উনে এই দুয়ার ফেলাই ন যাতে, উনরে এই অবস্থাত আঁর সুলতানুল আরেফিন গরি দিয়ে, সুবহানাল্লাহ। আর বছর, আর উনর লই বেয়াদবি গরি, এর মানে কি আরেকটা আছে? না, মানে করি, ও যেহেতু এটা আল্লাহর ওলির নজর আছে। এই সময় তথ্য শেরে বাংলা সাহেব ছাড়া এখন দেখি। وصف کیوں کر ہو تمہارا شیرِ بنگلہ مرحبا۔ ہو نا؟ وصف کیوں کر ہو تمہارا شیرِ بنگلہ مرحبا۔ ہے زباں قاصر ہمارا شیرِ، ہے زباں قاصر ہمارا شیرِ، حاجیِ حرمین ہو اور غازیِ بنگلہ ہو، چٹوگرامیوں کے پیارے شیرِ بنگلہ مرحبا۔ وصف کیوں کر ہو تمہارا، ہے زباں قاصر ہمارا شیر۔ মহব্বত গরি শেরে বাংলা মারহাবা হঅ না। ইবা আঁরাল্লাই বড় নিয়ামত, ঠিক না বেঠিক হঅ? আচ্ছা, সৈয়দ আহমদ শ্রীকোটি রহমতুল্লাহ আলাইহি, জামিয়া আহমদিয়ার মাদ্রাসা, ইন বেগ্গিনর মূল গোড়া দি ইবার অবদান। সুবহানাল্লাহ। হুজুরে রেঙ্গুনত্তুন সৈয়দ আহমদ শ্রীকোটি রহমতুল্লাহ আলাইহিরে দাওয়াত দিয়া আনাইয়ে দে, হদ্দে বাংলাদেশত তোঁয়ার দরকার আছে, তুঁই অনর এই মুরিদানও গরিবা এবং তুঁই সুন্নিয়তর খেদমত গরিবা, জামিয়ার মতো একটা মাদ্রাসা বানাইবা, আঁই অনর ফিছে ফিছে আছি। দরবার সুবহানাল্লাহ। হতায় আঁরাত্তুন ইবারে ইয়াদ গরন দরকার আছে না নাই? وصف کیوں کر ہو تمہارا شیرِ بنگلہ، ہے زباں قاصر ہمارا شیرِ بنگلہ۔ ইবা আঁরাল্লাই বড় নিয়ামত, হুজুরর তাওয়াজ্জু আল্লাহ আঁরারে দান গরুক। صدق میں ہوں ابو بکر اور عدل میں ہمچو عمر، مثل عثماں ہو حیا را شیر بنگلہ، وصف کیا کر ہو تمہارا، مثل حیدر ہو بہادر دشمن اسلام پر، تم پہ ہے سب کے سہارا شیر بنگلہ، وصف کیا کر ہو تمہارا، ہے زباں قاصر ہمارا شیر۔ তাই আঁর সুলতানুল আরেফিন বায়েজিদ বোস্তামি আঁর আল্লাহর বড় নিয়ামত উজমা। সুবহানাল্লাহ। জাহাঙ্গীর ভাই, এই শেরেবাংলা শাহ হুজুরর নামে মাদ্রাসা দিয়ে দে, ইয়ানরে মহব্বত গরিবা, সাহায্য সহযোগিতা গরিবা। কিয়া? এরে জাহাঙ্গীর ভাইয়র গরিবা দে নয়, নবীর ঘরল্লা গরিবা দে। তো নবীর ঘরল্লা গরিবা দে, ইয়ানর মনে শেরেবাংলা রাখিবা। কিয়া? হয়তো আঁর নাম যেত্তে দিয়ে, আঁত্তুন ইয়ান দে আনি দে, উনুরও সাজানো পারবো না। ধরো, সুবহানাল্লাহ। বহুত সময় নামর উসিলায়ও বড় নিয়ামত পাই, ধরো, সুবহানাল্লাহ। যাক, ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কলরে, তইলে হইলাম দে, আঁর সুলতানুল আরেফিন কিভাবে বেলায়েত ফাইলো মার দোয়া লইয়েরে, আবার আঁর সুলতানুল আরেফিন, অনর আল্লায় কি ক্ষমতা দিয়ে, তাঁই কিভাবে গায়েবি হতা জানে, সুলতানুল আরেফিন, আল্লাহর কেন দয়া মায়াওয়ালা, ইবা বড় নিয়ামত উজমা, চট্টগ্রামর মাইনষরে বেশি মহব্বত গরে, সুবহানাল্লাহ। আল্লাহর ওলি আল্লাহ অক্কল আইস্যে দে কিল্লাই? বন্দারে হেদায়েত গরিবার লাই, ঠিক না বেঠিক? সুন্নি জমাতর প্রচার প্রসার গরিবার লাই। এই হনো বাতল ফেরকাত হনো বুজুর্গ আছে না? বড় গরি হন, বুকুত আত দিয়ে হনো বুজুর্গ আছে না? সুন্নি জমাতর বুজুর্গ বেগ্গুন, ঠিক না বেঠিক? তইলে এই সুন্নি জমাতর বুজুর্গ কে? বুজুর্গ অক্কল আইস্যে দে সুন্নি জমাত প্রচার গরিবার লাই, ঠিক না বেঠিক? হায়, আঁরাত্তুন সুন্নি জমাত কিভাবে প্রতিষ্ঠিত অয়, ইয়ানর প্রচেষ্টা চলা যন দরকার আছে না নাই? তো যাইলে কি অইবো? উদা সওয়াব ফাইবা তা নয়, উদা আল্লায় মহব্বত গরিবো তা নয়। আঁর নবীর আলিদা দয়ার নজর ফাইবা, ওলি কেরামর মায়ার নজর ফাইবা। নবীর দয়ার নজর ফাইবা কিয়া? যদি সুন্নি জমাত মানে নবীর বেগ্গুন আশেক। সুবহানাল্লাহ। অনরে হন দে প্রিয় আশেকানে মুস্তাফা। ঠিক না বেঠিক? অইন্য হনো ফেরকায় মাহফিল প্রচার গরিবার সময়, পাবলিসিটি গরিবার সময় আশেকানে মুস্তাফা হয় না? হইবে কেনে? ইতারা বদনাম করে। ঠিক না বেঠিক? আর ওলি কেরামে আলিদা তাওয়াজ্জু গরিবো কিল্লাই? আল্লাহর ওলি আল্লাহ বলে, আঁরা যিয়ানল্লা বাংলাদেশত গেইলাম, আঁই শাহ মুহসিন ওলি আল্লাহ, ওলি যিয়ানল্লা আছিলাম, শাহ হাসান ওলি যিয়ানল্লা আছিলাম, আঁরা 12 ওলি যিয়ানল্লা আছিলাম, এই জাগার মানুষ অক্কলে নবীর সুন্নত কায়েম গইত্তো চার, তা ঠিক আছে, তোরা অগ্রসর অ, তোরা পিছে আছে। বলেন সুবহানাল্লাহ। কিভাবে হেদায়েত গরিবো অনরা শুনুন। এক সময় বোস্তাম শহর এক বেহাইয়া মাইয়াফোয়া, বড় ফাফি মাইয়াফোয়া, খুব সুন্দরী মাইয়াফোয়া, বোস্তাম শহরর নওজোয়ান বেগ্গুনরে খারাপ গরি ফেলার, চরিত্র খারাপ গরি ফেলার। এহন আঁরার দেশর মইধ্যে এন্ডিল্লা বিভিন্ন প্রচেষ্টা চলে না ন চলে? এই আঁরাত্তুন বর্তমানে ডিজিটাল লাইন ঘরে ঘরে ঢুকাইয়ে দে। এই ডিজিটাল লাইনর দ্বারায় আঁরার মাইয়া, আঁরার ছেলে মেয়ে, আঁরার মা বোন চরিত্র খারাপ অইতে আছে না হঅ? ইয়ান ন, নমাজ তো ছাড়ি দে। যে স্টার জলসা, ইন্ডিয়া চ্যানেল, জি বাংলা, হ্যাঁ, ইন্ডিয়া চ্যানেল। আঁরা হদ্দুর বরবাদ অইতে নি, অলি আল্লাহ অক্কল আইস্যে দে আঁরার দরবারে নবীর নাম লইবার লাই, ঠিক না বেঠিক হঅ? ইয়া ঘরে ঘরে উলু চলে না ন চলে? ঘরে ঘরে কিন্তু কোনো উলু চলে। হায় হায়, কি কৌশল গরিয়েরে হিন্দুয়ানি ধর্ম আঁরার মুসলমানর ঘরত ঢুকাই দেয়। আর পশ্চিমা উলঙ্গফানা ছবি দেখাই মানুষরে মদিনামুখী ন গরি, অলিমুখী ন গরি, শয়তানমুখী গরি ফেলার, ঠিক না বেঠিক? তাই আঁরা তো সতর্ক থাকা। আর সুলতানুল আরেফিন বায়েজিদ বোস্তামি রাদিয়াল্লাহু তাআলা আনহু হবর আইলো, হুজুর, বোস্তান শহরর মধ্যে উগ্গা জেনাখুর মাইয়াফোয়া, বেহাইয়া মাইয়াফোয়া, ইবা আলিদা বারাঘর লইয়েরে, এই ইবা 200 টিঁয়া গরি ফি লইয়েরে, এই দেশর যুবক বেগ্গুন নষ্ট গরি ফেলার। হুজুর, অনে থাহা অবস্থাত যদি এইল্লা যদি যুবক অক্কল নষ্ট অই যায়, হুজুর, ইয়ান মানার না। হুজুর হয় দে, ইয়া, এডে ইবারে এডে যাতে টিঁয়া হত্তা লাগে? হয় দে হুজুর, বর্তমানে 200 টিঁয়া। ও বাবা, এত টিঁয়া নেই। তোরা অনেকে আমি টিঁয়া দিতে পারিম নি? ইতারা আশ্চর্য অই কিল্লাই কিন্তু হরি না, আল্লাহর ওলি না জানে, তারা জানে না। হয় দে হুজুর, আঁরা ব্যবস্থা গরি দিই। হুজুর যাইয়েরে মাইয়াফোয়া ইবার গেইটর মধ্যে আজিয়া মসজিদত যাইয়েরে থিয়াইয়ে। এহন শয়তান অক্কল, খবিস অক্কল দুঁরি দুঁরি আইয়ে, হুজুর দেখতে মতো আবার ফিছে দুঁরি। যত জাল বইব, আল্লাহর ওলি দিলে ডরায় না, ডরায় না, ভয় করে। হেক লই, হুজুর হাতে কইরে, আর হঠাৎ ওরা হঠাৎ অবস্থা ওরা হুজুর হাতে দিয়ে দিয়ে। আর হুজুর মুহতারাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সুবহানাল্লাহ। সুবহানাল্লাহ। মাইয়াফোয়া ইবা হয় দে, কি ব্যাপার? আজিয়া এত পরিস্থিতি দেখা, হনিক্কা লড়াচড়া কেন নদী? নিজে গেইট ন দেখছি। চাইর সাথে উগ্গা আল্লাহওয়ালা, মুসল্লা উগ্গা, বোতল দিয়ে লই, হয় দে, হুজুর, এডে অনে কিল্লাই আইস্যন দে, এডে অনর হনো কাজ নাই তো। হয় দে, অমা, হইলে হতা হইতে কি অমা, গিয়া, এডে তোঁয়ার এডে আসতে কেন গরা ফরে দে? দূর বাবা, এডে ফৌজ ধরে, আমার 200 টিঁয়া লাগে। হয় দে, মা, আঁই 200 টিঁয়া দিয়ুম, কিন্তু আঁই যেন যেন হই এন গরা ফরিব। হয় দে, অবশ্যই, তোঁয়ার টিঁয়া পাইলে যেন হই। এন বলে হুজুর ঢুকি। ঢুকি হয় দে, ও মা, ফইল্যা এক্কেরে গোসল গরিল। সুবহানাল্লাহ। সুবহানাল্লাহ। এইল্লা গান তো আমরা ফইল্যা গোসল গইত্তে হয়, গোসল গইত্তে। গরিয়েরে হয় দে, এবার এক্কানা ফরিষ্কার সাদা হঅর তাইলে এক্কান ফিন। ইবা হয় দে, ইয়া কি কাণ্ড, ফিন্দি, কারণ ওয়াদা গইজ্জে, যেন ফান গরিব। তারপর বোতলত্তুন জায়নামাজ বিছাইয়ে, হয় দে বলে, আরে বয়, বইস্যে। বইয়ে ডাক মারের। هر چه کارم عاقبت کار کردم است، از زنا سوی نماز آوردم است. সুবহানাল্লাহ। پس وضوی قلبها قلبی ترا، قلبها قلب طفیل مصطفی. সুবহানাল্লাহ। ডাক মারের, ও আল্লাহ, আঁর ডিউটি আঁই ফালন গইল্লাম। هر چه کارم است آخرش کردم. আঁর হাম যিয়ান আঁই গইল্লাম, از زنا سوی نماز آوردم است. আল্লাহ রে, উগ্গা জেনাখুর মাইয়াফোয়ারে আঁই মুসল্লার মধ্যে বোয়াই দি, ইয়ান আঁর দায়িত্ব আঁই ফালন গইজ্জি। پس وضوی قلبی کاری ترا، قلبها قلب طفیل مصطفی. আল্লাহ, আঁর ডিউটি ফাক সাফ গরি মুসল্লা ফইজ্জন্ত বোয়াই দঅন। কোটি চল্লাই মদিনাওয়ালা নবীর উসিলা লই ইবার কলব দুনিয়া ফরিবর্তন গরি দঅন, ডঁর গরি হন। আল্লাহ মদিনাওয়ালা নবীর উসিলায় ইবার ফরিবর্তন গরি দিব। এন হতে ন হতে, মাইয়াফোয়া আতিক্কে হুজুরর তাসির ফয়দা গির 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 হাঁফাত ধইজ্জে। হাঁফতে হাঁফতে সইদাত ফরি হাঁদাত ধইজ্জে। হয় দে মাইয়াফোয়া, তুই আঁর আতত তওবা গর। আল্লাহ, ইবা ন বুঝি জীবনত বউত গুনাহ গইজ্জে। আল্লাহ, ইন বেগ্গিন মাফ গরি দে। এই মুহূর্তত্তুন বায়েজিদর উসিলায় ইবারে নেককার মাইয়াফোয়া হিসাবে কবুল গর। সুবহানাল্লাহ। সুবহানাল্লাহ। আঁর হুজুরে এক নজরে মাইয়াফোয়া ইবারে বড় আবেদা, সালেহা, নেককার বানাই দিয়ে দে, ইবার গুনাহ কি জিনিস আর চোগে ন দেহে, ডঁর গরি হন, সুবহানাল্লাহ। আর যে মুসলমান আছে কি? ঠিক না বেঠিক হন? তইলে আল্লাহ কইছে দে, আঁরারে গুনাহত্তুন বাঁচাইবার লাই, নবীর শানত বেয়াদবি গরনত্তুন বাঁচাইবার লাই, অলির শানত বেয়াদবি গরনত্তুন বাঁচাইবার লাই, আঁরারে আল্লাহ পর্যন্ত গছাই দিবার লাই, ঠিক না বেঠিক হন? তাই বর্তমান আখেরি জমানাত বিভিন্ন রকমর ফিতনা ফসাদ চলের না? চলের, হঅ না? আল্লাহ দিলি অনরা মিলাদুন্নবী গইত্তে লাইগ্গন দে, মিলাদুন্নবী তাবাররুকর ব্যবস্থা আছে না? আছে হন ইনশাআল্লাহ? আছে। আঁরার হেফাজতে ইসলামর আমির সাবে, অনরা মোবাইলে মোবাইলে আছে, ফেসবুকত আছে, এতাই বয়ান গরেদ্দে, মিলাদুন্নবীর গোস্ত হঅর মানে ফেহানা হঅর, ফেহানা হঅর। তো ইন তো হই আফসোস গইল্লে অইতো নয়, উনে এসব কথা পরিত্যাগ কেন করে? সুন্নি জামাত কিভাবে বিজয় হয়, তারা যাতে গাল খুলে কথা হই না পারে, এই প্রচেষ্টার দরকার আছে না নাই? অথচ আঁই আল্লাহর রহমতে আমার দবে কারণ মাদ্রাসা দোকান রাজধানী বড় মাদ্রাসা দল নেওয়া হোক, এর মধ্যে আঁই বয়ানের মধ্যে কথা এখানে আনি। আঁই প্রথমে দেখতাম চাই মহতরম সাবত্তুন, ইবা ফেহানার লয় তুলনা কিল্লাই গইল্লো। কারণ আল্লাহ কোরআনে হয়, বিসমিল্লাহির রহমানির রহিম। ওয়ালা তাকুলু মিম্মা লাম ইউযকার ইসমুল্লাহি আলাইহি। বলো, সুবহানাল্লাহ। আল্লাহর কোরআনে হদ্দে, তোঁয়ারা হালালি গরু, ছঅল, মোষ, ভেড়া, দুম্বা জবে গরিবার সময় মধ্যে বিসমিল্লাহ, আল্লাহু আকবার গরি গরিবা। ধরো, সুবহানাল্লাহ। বিসমিল্লাহ, আঁর আব্দুল নূর, আহমদ নূর সাহেব আগে নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আল্লামা আহমদ নূর সাহেব কিবলা। আজকে ওয়াজ বেশি গরিবার সময় নাই। আল্লাহ দিলে তোঁয়ারা কেন বাছা বাছা মানুষর বেগুন কেন দল গেলে। আঁর আহমদ নূর সাহেব আছে, আবার ইদ্রিস আনসারি সাহেব আছে, আবার মুজাহিদ আবু কালাম ভাই সাহেব, আল্লাহ ওনারা বেশি কম, ইবা আছে। তো সুতরাং ওয়াজ তো কম করি। ওর গরি ওরা অইবো। ইনশাআল্লাহ তাআলা বুঝিয়াল্লাই অল্প যথেষ্ট। ঠিক না বেঠিক হঅ? আর ন বুঝি শুধু এনে যদি আনন্দ গরি দেওয়া তাহলে যথেষ্ট নয়। যাক, হতা এনে তুলিয়ে না কে শেষ গরি, আঁই এতক্ষণ পর্যন্ত আঁর সুলতানুল আরেফিনর বায়েজিদ বোস্তামির হাতারত্তুন ন সরি, এনে কেন আকিদা ভিত্তিক আমার কথা হওয়া পড়বে। দুরূদ শরীফ পড়ো, সালাতু ইয়া। اے خدا کے لاڈلے پیارے رسول، یہ سلامی عاجزانہ ہو قبول، صلوٰۃ یا۔ আল্লাহর কোরআনত বয়ান দেদ্দে, আঁর ভাই মৌলানা আহমদ নূর সাহেবে ইন উসুল কাশি ফরাত। ওয়ালা তাকুলু মিম্মা লাম ইউযকার ইসমুল্লাহ আলাইহি, ইবা আমর বয়ানত, আঁরার উসুল ফিকার ভিতরে বিধান আছে। মুফতি অইবার ফেকা ফতোয়ার ভিতরে বিধান আছে। তে এর বয়ান দেদ্দে, খবরদার, খবরদার, গরু ছঅল জবে গইত্তে যদি বিসমিল্লাহ আল্লাহু আকবার হোয়া ন যায়, ইবা হঅন হারাম, শুয়রর গোস্তর ডইল্যা, কুকুরর গোস্তর ডইল্যা হারাম। তারপর প্রশ্ন উঠছে, এহন আঁরা জবে গরিবার সময় বিসমিল্লাহ আল্লাহু আকবার হইবার নিয়ত আছিল। গরু এক্কানা গরম কি আছিল? জোহরের সময় তো একটা আরাম কি? এরে গরু জোহরের সূর্য দিবার সময় যিবা জবে গইত্তো চায়, ইবা বেহুশ মিক্কে বিসমিল্লাহ আল্লাহু আকবার ন। তে এহন কেন অইবো? ভুল ন হয়। তই আর জেহেনর মধ্যে আছে। তই سئل, খুব উসুল কাশির এবারত। سئل عن متروك التسمية। হুজুর, তুমি চলো আগে। হুজুর, এরে আতিকে ভুলে ডরে ভয়ে বিসমিল্লাহ আল্লাহু আকবার হোয়া ন যায় তো কেন অইবো? হুজুরে হদ্দে, كلوا فإن تسمية الله تعالى في كل قلب امرئ مسلم، أو كما قال النبي، ভাই অক্কল, বন্ধু অক্কল, আঁর নুর নবী হদ্দে উম্মত ইবা হাইত ফারিবা, ইয়ান আঁরে আল্লাহ আলিদে অধিকার দিয়ে। সুবহানাল্লাহ। অইন্য যুগর উম্মত অক্কলে ভুল গরিলেও গুনাহ, ভুলি গেলেও গুনাহ, অদে লেখতো, অপর হাদিসর মধ্যে বয়ান দের, قال النبي، বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, رفع عن উম্মতি আল খাতা ওয়ান নিসিয়ান। সুবহানাল্লাহ। আঁর নূর নবী হদ্দে, অন্য অন্য নবী ভুল গইল্লেও গুনাহ, ফরি যাইলেও গুনাহ, কিন্তু আল্লায় আঁরে ইক্কা চাইয়েরে হদ্দে, বন্ধু তুঁই যিক্কা অ ইক্কা, যতন ফইজ্জন্ত সইত্তাই ন গরে, এতন ভুল গইল্লেও আঁই মাফ গরি দিয়ুম, ডঁর গরি হন, সুবহানাল্লাহ। তাই আঁর নবী হদ্দে, ইবা যদি স্বইচ্ছায় বিসমিল্লাহ আল্লাহু আকবার ন ছাড়ে, কিন্তু ভুলবশত ডর ভয়ে যেমন এক্কান কারণে ন হয়, কিন্তু ইবা তো হইবার নিয়ত আছে। হদ্দে আঁর নবী হদ্দে, হ, হ, হ। কিয়া? প্রত্যেক ইমানদারর কলবর মধ্যে আল্লাহর নাম আছে, আল্লাহর রসুল আছে। সুবহানাল্লাহ। যদি স্বইচ্ছা হয়, জোয়ারা, বিসমিল্লাহ আল্লাহু আকবার কিলা হবার দে, এন বদ বসা জোয়ারা খাই ফেলি দে। ও বিলকুল হারাম, ইবা কি না বিলকুল? আচ্ছা, বেলাইও, আঁরা মিলাদুন নবীল্লাই গরু জোয়ারাতে বিসমিল্লাহ আল্লাহু আকবার হই না? আঁর শাহ মুহসিন আউলিয়ার মাজারত ওরস শরীফর সমত গরু ছাগল জোয়ারাতে বিসমিল্লাহ আল্লাহু আকবার হই না? সুলতানুল আরেফিন বায়েজিদ বোস্তামির ওরস শরীফত গরু ছাগল জোয়ারাতে বিসমিল্লাহ আল্লাহু আকবার হই না? তই আঁরা বিসমিল্লাহ আল্লাহু আকবার হইয়েরে জোয়ারাইলাম, এই মুফতি সাব, ইসলামর বড় ঠিকাদার, তুই কত্তুন হইলি দি মিলাদুন নবীর গোস্ত হন যায় না গো, নাউজুবিল্লাহ। তো হইবো তো হন হইতে নি, হদ্দে বিসমিল্লাহ আল্লাহু আকবার হইলেও কি অইবো? নিয়ত গরি কিন্যে দে বায়েজিদ বোস্তামির ওরসল্লাই, মুহসিন আউলিয়ার ওরসল্লাই, মিলাদুন নবীর তালাই। আচ্ছা, ঠিক আছে। আঁর ভাই গদাইলাম দে বাজারত গিয়ে, গরুর বাজারত। অর্থাৎ তুই কিল্লাই আইস্যস দে? হয়তো তো হইন্না পারুম না, অমুক তারিখে আঁর মাইয়ার বিয়া তো, বিয়াল্লাই বুলি গরু কিনতে আইস্যি দে। আর গো ছল কিনতে কিরো কি অইয়ে? আঁর ফোয়ার আকিকা গরাইবাল্লাই ছল কিনতে আইস্যি দে। আর গো আছে দেশি গরু হদ্দে লাল ডিম দে। কিরো? হদ্দে আঁর নোয়া জামাই দে তাল্লাই। আচ্ছা হুজুর, এহন তো অনর খতনা গরাইবার নিয়তে, বিয়ার নিয়তে, হানসা ডাকার নিয়তে, আকিকার নিয়তে কিনিয়েরে বিসমিল্লাহ আল্লাহু আকবর গরি জোয়ারাইয়ে দে, ইন তুঁই হালাল কেনে হইলা, ইন কেনে খাইলা, ইন তো হারাম আছিল। তই বিয়া শাদিল্লাই, মুসলমানিল্লাই, খতনাল্লাই, কন্যা সন্তানিল্লাই, আকিকাল্লাই, এই নিয়তে গরু কিনি, ছল কিনি, বিসমিল্লাহ আল্লাহু আকবর হই জবে গইল্লে হালাল অইলে, নবী অলির নামে গরু ছল কিনি, বিসমিল্লাহ আল্লাহু আকবর হইলে কিল্লা হারাম অইতো হঅ চাই। সুবহানাল্লাহ। সুতরাং অলি নবীর প্রতি দুশমনি ছাড়া আর কিছু নয়। আল্লাহ আঁরারে অলি নবীর অনুসরণ গরন গরিবার তৌফিক দান গরক। তাই আঁর এক্কান অনুরোধ থাকবো, আঁর নবী খুশি অইবো দে, শতকরা আজিয়া 90%, 90 জন আঁরা মুসলমান। কিন্তু আঁরা আইজো আঁরার সংসদর মধ্যে এডে মাহফিলর দিন নারায়ে রিসালাত হইলে ফর্দা হরাইবার ঠিক, উগ্গা নারায়ে রিসালাতর আওয়াজ এহনো পর্যন্ত তোলা গিয়ে না? না, হঅ না। নারায়ে তকবীরর হনো উগ্গা আওয়াজ আছে না? তা আঁরা 90 জন মুসলমানর মধ্যে নাকি, যদি এই সময় যদি আঁর গাজী শেরে বাংলা যদি বাঁচি থাইকতো দে অয়, টানি টুনি যদি ফালাই থাইকতো দে অয়, ইবা সংসদ ফালাই ফালাইতো না, ফালাইতো হঅ না। এডে নারায়ে রিসালাতর স্লোগান দিয়ে। তা ভাই অক্কল, বন্ধু অক্কল, সবসময় আঁই অনরারে এক্কান পরামর্শ দিদ্দি, অন্য কিছু নয়, সবসময় খেয়াল দিয়ে আল্লাহ বান্দে, যদি অনরা যদি সুন্নিয়তর প্রতিনিধি, এর যদি পৌঁছাত কারণ দেওয়া হয়, ইবা সুন্নিয়তর পক্ষে হতা হইবো না ন হইবো? হইবো হঅ না। রসুলর পক্ষে হতা হইবো না? অলির পক্ষে হতা হইবো না? বায়েজিদ বোস্তামির পক্ষে হতা হইবো না? সুলতানুল আরেফিনর হতা হইবো না? শাহ সানউলিয়া, মুহসিন আউলিয়ার পক্ষে হতা হইবো না? এই সময় আঁর নবী খুশি অই যাইবো গই, সমস্ত বাংলাদেশর অলি আল্লাহ খুশি অই যাইবো। সুবহানাল্লাহ। আল্লাহ আঁরারে এভাবে চলিবার তৌফিক দান গরো। লাস্ট সিদ্ধান্ত, খবরদার, ফাইলে খাইয়ুম, ন ফাইলে বই থাকিয়ুম। তো আঁরা টেঁয়া ফইসার লোভত ফরি ইমান ন বেইচ্চুম। এই সিদ্ধান্ত দরকার আছে নাই? সুন্নি জামাতর সাবেত কদম থাকিয়ুম। আঁরা সুন্নি জামাত মানে বাআদব, বাতেল ফেরকা মানে বেয়াদব। সিদ্ধান্ত লই যা ফরিবো, আঁরা আল্লাহর লয় বেয়াদবি ন গইজ্জুম, রসুলর লয় বেয়াদবি ন গইজ্জুম, অলি কেরামর লয় বেয়াদবি ন গইজ্জুম, মা বাবার লয় বেয়াদবি ন গইজ্জুম। যার ঘরত মা বাপ আছে, মনে গরা ফরিবো খানায়ে কাবা তার ঘরত আছে। সুবহানাল্লাহ। কিয়া মা বাবার চেহারা চাইলে অত সওয়াব। উয়ারি উয়ারি সিদ্ধান্ত লই যাইয়ুম। আঁরা সুদ হাইতাম নয়, আঁরা ঘুষ হাইতাম নয়, সন্ত্রাসী ন গইজ্জুম, মস্তানি ন গইজ্জুম, শরীয়ত বিরোধী কার্যকলাপ ন গইজ্জুম, নবীর গোলামি গইজ্জুম। আঁর নবী হদে এনগরি চলিতে তুই, তুই আঁরো বেয়াইন অবি, তোল্লা অই যাইবি। সুবহানাল্লাহ। আঁরা সিদ্ধান্ত লই যাইয়ুম, আঁরা গলার উদ্দি ছুরি চলিলেও নামাজ ন ছাইজ্জুম। ঠিক আছে না? কারণ আঁরা এজিদি মুসলমান না হোসাইনি মুসলমান? তাহলে ইমাম হোসাইনর গলার উদ্দি ছুরি চললে নামাজ ছাইজ্জে না? মা বোনে তো সিদ্ধান্ত লই যা ফরিবো। না, না, আঁরা মুসলমানর মাইয়াফোয়া, হিন্দু বড়ুয়ার মাইয়াফোয়া নয়, ফাঁচ ওয়াক্ত নামাজ ন ছাইজ্জুম, রমজান শরীফ রোজা ন ছাইজ্জুম, পর্দা ন ছাইজ্জুম, স্বামীর খেদমত ন ছাইজ্জুম। আঁর নবী হদে, তোরা আঁত্তুন এই চাইরগান দায়িত্ব ল, তোরার বেহেস্তর দায়িত্ব আঁই নবী লইলাম। সুবহানাল্লাহ। আঁরার সিদ্ধান্ত লওয়া ফরিবো। আল্লাহ আঁরারে যতদিন বাঁচাই রাহে, আল্লাহর পক্ষে, রসুলর পক্ষে, ওলি আল্লাহর পক্ষে, সুন্নি জামাতর পক্ষে হাজ গরি যাইয়ুম। এই সিদ্ধান্ত দরকার আছে না? জিন্দাবাদ, জিন্দাবাদ, নবীর সেনা জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। আমল করো নামাজ রোজা, কায়েম করো সুন্নিয়াত, জিন্দাবাদ, নবীর সেনা, নবীর আশিক যিনি, মরলো মরে না তিনি, কাফন পরে শুয়ে আছেন গাউসুল আজম বগদাদ, জিন্দাবাদ, নবীর সেনা। ওয়াইস করনী আশিক ছিলেন, নবীর প্রেমে কি করিলেন? পাহাড়ে বসে বসে ভেঙে ফেলেন সব দাঁত, জিন্দাবাদ, জিন্দাবাদ, নবীর সেনা জিন্দাবাদ। আল্লাহ আমল গরিবার তৌফিক দঅ, এই নুরানি জলসারে কবুল গরো। অনরা কুচ্চগ্রামর ফাআর, আর সুলতানুল আরেফিন এবাদত গইত্তো দে ফাআর। এই ফাআর তাইতে সুন্নিয়তর পক্ষে হাজ গরিবেন, এই আশা রাখি। দোয়া চাই, আল্লাহুম্মা আমিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. মুনিব, এই নুরানি জলসারে কবুল গরো, এই গাউসিয়া কমিটিরে কবুল গরো। আল্লাহ, সুন্নিয়তর বলবালা দান গরো। আল্লাহ, শাকিল তারা বেগ্গুনে মিলিয়েরে অনেক কষ্ট গরি মাহফিল গইজ্জে। আল্লাহ, এই বাইচ্চা অক্কল, এই নওজোয়ান অক্কল, বুড়া অক্কল, বেগ্গুনরে নবীর গোলাম হিসাবে কবুল গরো। আল্লাহ, এই মাহফিলর উসিলায় এই এলাকার রহমত নাজিল গরো। আল্লাহ, সুন্নিয়তর বলবালা দান গরো। আঁরা যারা বেয়ারাইম্মা, বেয়ারাম সাফা গরি দঅ। আঁরাত্তুন যারা বলা আছে, বলা দফা গরি দঅ। আল্লাহ, আঁরাত্তুন যারা মুশকিল আছে, মুশকিল আসান গরি দঅ। আল্লাহ, আঁরা যে যে আশা লই হাত তুলি, আশা পূর্ণ গরি দঅ। আল্লাহ, আঁরারে হনিকার হালি হাতে ন ফিরাইয়ো আল্লাহ। আজকে যেন ভাই বন্ধু মুরব্বি অক্কল একসাথে বসি, কাল কিয়ামতর ময়দানত সুলতানুল আরেফিন বায়েজিদ বোস্তামির লগে থাইকতে তৌফিক দান গরো। আল্লাহ, দয়া গরি আঁরারে অফুরন্ত নিয়ামত দান গরো। بحق كلمة لا إله إلا الله محمد رسول الله.